ก็ขอขอบคุณคลื่นสถานีวิทยุคลื่นธรรมะของคลื่นวิทยุคณะสงฆ์อำเภอฝางเนาะ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์ ปี้น้องตางฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นมากโป่งหลวงหลายเน่อ ครอบคลุมกั๋นหมด เปิ้นฟังกั๋น คนเฒ่าคนแก่ คนหนุ่มคนกำ เปิ้นก็ไปทำก๋านทำงานเนาะ คนเฒ่าคนแก่มันจะอย่างนั้นก็ฟังกั๋นไป ปี้น้องเมืองฝางหลายดอยโหโท ขอบคุณคลื่นวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม อันนี้วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ คลื่นนี้ก็ดังไปโก๋งไปไก๋ เปิ้นหลายดอยนางแก้วปู้นนะ คลื่นบุญ คลื่นนี้กว้างขวางครอบคลุมกั๋นหมด องคาลงในเมืองเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่ก็วัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์เน่อ ก็แม่แจ่มก็ฟังกั๋นหลายเนาะ ขอบคุณสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง นี่ตั้งอยู่ตี้วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์เน่อ คลื่นนี้ก็ดังไปโก๋งไปไก๋นะ ปี้น้องตางเมืองลำปาง เขลางนคร เปิ้นก็ฟังกั๋นครอบคลุมกั๋นหลายอำเภอเน่อ ฟังกั๋นไป แล้วก็ขอบคุณสถานีวิทยุวัดหนองก๋าย อำเภอแม่แตงเน่อ ก็ฟังกั๋นอยู่เนาะ มาฟังมาปบมาปะกั๋น ครูบาอาจ๋ารย์ก็มาออกรายก๋านหลายก้อหลายตุ๋นหลายองค์ ก็นำสิ่งดีๆ หื้อกับศรัทธาญาติโยมตังหลาย มาฟังกั๋นก็ค้นคว้า ตุ๊ลุงเขานี่เป๋นนักค้นคว้า เอาหั้นหน่อยนี่หน่อยมาเล่าสู่จู๊กั๋นฟัง เอาธรรมมาเตสน์พ่องก้า แล้วก็เอานิทานมาเล่าพ่องก้า ก็ต๋ามสไตล์แต่ละตุ๋นแต่ละองค์เน่อศรัทธา อย่างตุ๊ลุงนี่มาเนี่ยแก๋งแค่ กึ๊ดไหนได้ก็ว่าไป ติ๊กอันนี้ไว้ อันนี้บ่จะเอามาว่า เสียเตื้อก็ลืมไปก็มีนะ เออ ก็ติ๊กไว้นี่แต๊ๆ ว่าจะเอามาเล่าหื้อเปิ้นฟัง ลืมไปอะ ฉะนั้นก็ฟังกั๋นไปเนาะ แต่ละตุ๋นแต่ละองค์ก็น้อมนำเอาธรรมะอันเป๋นกำสอนขององค์บวรสัมมาสัมพุทธเจ้า เล่าสู่กั๋นฟังเน่อศรัทธา จะไปว่าตุ๊ลุงเขามาสั่งมาสอนเน่อ กั๋นกึ๊ดว่าอันนี้มันจังโขดจังเกลียดหื้อกั๋นเนี่ย กิ๋นก็กิ๋นกับเปิ้นจุนปอตุ้ย ยังมาอดหลักอยู่อี้นะ อย่างตุ๊ลุงทองว่าน่ะเนาะ เอาละ เมื่อมาปบปะกั๋นในวันนี้ก็มาตรงกับวันปุธเน่อ วันปุธตี้ 4 วันนี้แล้วนะ เดือนมิถุนายน พุทธศักราช 2568 มานี่เน่อศรัทธา ซึ่งก็วันนี้ต๋ามปกติก็จะเป๋นเวลาของอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาว เปิ้นจะมาเข้ารายก๋านนั่งอู้นั่งจ๋ากับป้อออกศรัทธา แต่ก็เนื่องจากว่าเปิ้นติดศาสนกิจเน่อ บ่ได้อยู่บ่ได้ยั้งเหมือนกั๋นเน่อศรัทธา เปิ้นก็ไปประชุมพ่องก้านะ ไปตี้หั้นตี้นี่ ไปบรรยายธรรมก้าเอี้ยนะศรัทธา ก็หันอกหันใจ๋ ก็เลย เปิ้นก็เลยมอบหมายถวายเวลา ตุ๊ลุงได้บริหารเวลาไปก่อนนี่นะเนาะ จะโมนเหมือนเปิ้นนี่บ่โมนเนาะ หังตุ๊ลุงมันแก๋งแค่ กึ๊ดไหนได้ก็ว่าไป เมื่อมาปะกั๋นแล้วก็กำว่าธรรมมานี่ผูกนี่นะ ธรรมหยัง อยู่หื้อเปิ้นเสียดาย ต๋ายหื้อเปิ้นคิดเถิง นี่นะ เป๋นธรรมบรรยายเน่อศรัทธาญาติโยมนะ จะเป๋นจาใด จะเป๋นเจื้อใด ก็เล่าเถิงพรรณนาของคนเฮาเนี่ยเนาะ อยู่ไหนก็หื้อเปิ้นได้ปึงปาอาศัยนะ อยู่บ้านต้านอย่านิ่งดูดาย ปั้นงัวปั้นควายหื้อลูกเปิ้นหลิ้นนี่นะ เปิ้นว่านะเนาะ ฉะนั้นก็ลองฟังผ่อเน่อ อันนี้เป๋นสดเน่อศรัทธาเน่อ จะเตสน์ธรรม ตั้งนะโมสามจบก่อนเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เย ปะมัตตา ยะถา มะตา ติ ก็ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จักได้แสดงธรรม อันเป๋นสัจธรรม อันล้ำเลิศ อันล้ำค่าขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เหมือนนำดวงประทีปมาจ้วยส่องนำตางแห่งจีวิตเน่อ ฟังแล้วก็เกิดความกึ๊ดสะกิดใจ๋ ความสะหลังสงสัยอะหยังก็จะหมดไปเน่อ ศรัทธาญาติโยมตังหลาย เกิดความสว่างไสวโดยสติปัญญานะ โดยสติปัญญา ในฐานะตี้หมู่เฮาเจ้าข้าตังหลายนี่เป๋นจาวพุทธ เป๋นจาวพุทธ ยึดถือวัฒนธรรม ขนบธรรมเนียมประเพณีนะ สืบทอดกั๋นมาตั้งแต่บรรพบุรุษ ปู่ย่าตายายมาตลอดเถิงทุกวันนี้เนี่ย โดยเฉพาะก็อย่างยิ่งก็คนปื้นบ้านล้านนาของเฮานี่นะ ศรัทธาญาติโยม เมื่อมีเหตุก๋ารณ์ล้มหายต๋ายจาก ปัดพรากจากกั๋นไป คนผู้นั้นก็จะยากดีมีจ๋นจะใดก็ต๋าม ก่อนตี้จะเอาสรีระร่างไปฌาปนกิจเผาไฟนี่นะ เจ้าภาพเครือญาติปี้น้อง ก็จะต้องนึกเถิงกำว่าทำบุญ ทำบุญ ทำบุญก่อนอื่นได้ทั้งหมด ทั้งๆ ตี้คนตี้ต๋ายไปนั้นนะ ขณะตี้มีลมหายใจ๋อยู่นี่ เขาบ่เกยฮู้ บ่เกยเข้าใจ๋กำว่าบุญ บ่เกยฮู้กำว่าบุญ หรือว่าบ่เกยยกมือไหว้ ไปมือสา ฟังเตสน์ฟังธรรมสักเตื้อเดียว นี่ บ่ได้ฟังเตสน์ฟังธรรมก็ต๋าม ตักบาตรตักหยังก็ต๋าม ผู้ยังอยู่เบื้องหลังเนี่ย จ๋ำเป๋นตี้จะต้องกระทำ เพราะเป๋นจารีตประเพณีเน่อ ฉะนั้นนี่ ศรัทธาญาติโยมตังหลาย เปิ้นก็บอกว่า เมื่อเฮามีก๋านเกิดขึ้น จึงได้ไปนิมนต์พระสงฆ์ พระสงฆ์องค์เจ้ามาทำพิธีสวด คนตี้ต๋ายจะฟังก็บ่ฟังก็บ่ฮู้ บ่ต้องกึ๊ดละนะ ขอหื้อศรัทธาป้อแม่ปี้น้องตี้มาร่วมทำบุญนี่นะ ตั้งอกตั้งใจ๋สดับรับฟังในโอกาสต่อไป ไอ้ดอก คนตี้ต๋ายเปิ้นเริ่มหืมอื้อแล้ว เปิ้นจะฟัง ฟังหมดนี่เนาะ แล้วก็ลำดับต่อไปนี่ ศรัทธาญาติโยม ตุ๊ลุงก็จักได้กล่าวเถิงเรื่องความต๋ายเน่อ นะ เรื่องของความต๋าย จะไปใจ๋อ่อนนะโลงเน่อ พูดเถิงเรื่องความต๋ายนะ คนเฮาทุกคนทุกผู้ทุกท่านนี่นะ ปอได้ยินกำว่าต๋าย ก็หื้อสะดุ้งตกใจ๋ เพราะเป๋นกำตี้บ่สดชื่นลื่นหู เป๋นอัปมงคล บ่เป๋นสิริมงคลแก่ก๋านได้ยินได้ฟัง แน่ ยิ่งคนตี้ต๋ายไปนั้น เป๋นปี้เป๋นน้องเฮาก็ต๋ามเต๊อะนะ เกี่ยวข้องกับเป๋นวงศาคณาญาติของเฮา เป๋นตี้เคารพนับถือ เป๋นตี้เคารพนับถือ ก็หื้อเสียใจ๋ เศร้าใจ๋ สลดหดหู่ใจ๋เอ้ยนะ อินดูเปิ้นนี่นะ ก็มีพ่องนะ แปลว่าก็มีใผพ่องตี้อยากจะต๋าย ใผก็บ่ใค่ต๋ายอะนะ ใผก็บ่ใค่ต๋าย ตรงกั๋นข้าม อยากเป๋น นี่ อยากเป๋น อยากอยู่อี้นะ แทบทุกคน ก็เพราะว่าธาตุแท้ของคนเฮานี่ อยาก กั๋นอยู่แล้วเนี่ย อยากเป๋นเจ้านายคุณ เจ้าคุณนายคุณ อยากจะเป๋นผู้ตี้มีเกียรติ มีจื้อเสียง อยากจะเป๋นตำรวจทหาร ใค่เป๋นครู เนี่ย ใค่เป๋นกำนัน ใค่เป๋นแก่ ใค่เป๋น อบต. ใค่เป๋นอย่างอั้นอย่างอี้ ใค่เป๋นหมอเอี้ยนะ ใค่เป๋นตุ๊เนี่ย มันใค่เป๋นกา แต่ถ้าเป๋นอันดับสุดท้าย เพราะใค่เป๋นตุ๊เนี่ย ใค่เป๋นปู่จ๋ารย์เนี่ย แต่มีอยู่เน่อ ก็อยากใค่เป๋นกั๋นกู้คนน่ะนะ อยากจะหื้อคนอื่นยกย่องสรรเสริญว่า โอ้ ป้อหนานมาแล้ว เอ้ยเนาะ โอ้ ป้อหลวง ป้อกำนันมาแล้ว โอ้ อันนั้นนะ โอ้ อันท่าน ผอ. มาแล้ว เอ้ยนะ โอ้ คุณหมอมาแล้ว เอ้ยนะ โอ้ อันนั้นใผนะ โอ้ อันนี้ตุ๊เจ้า เอาไหว้สาครับ นิมนต์ขึ้นตำบลเน่อ เอ้ยนะ อยากเด่น อยากดัง นี่ อยากมั่งมี อยากเป๋นเศรษฐี มีเงินมีทองโดนะ อยากเป๋นตังนั้นน่ะ บางผู้บางท่านนี่ ฝันปรารถนาเลิศ เลอเลิศ อยากจะไปเกิดเป๋นหยัง ใค่ไปเกิดเป๋นเตวดาว่ะโด เออ ใค่ไปอยู่บนสวรรค์นี่ก็มีนะ จะปรารถนา ผาถนาอย่างใดก็ต๋ามเน่อ ศรัทธา ก็ขอหื้อสาธุชนติดต๋ามเรื่องต๋าย จะได้มีคนฮัก จะได้เป๋นลำดับต่อไป กำว่าต๋ายเนี่ย ศรัทธาญาติโยม มีความหมายกว้างขวางปอสมควรเน่อ กำว่าต๋ายนี่นะ สรุปปอเข้าใจ๋ ก็จะนึกเถิงสิ่งตี้ไร้วิญญาณไปแล้วนะ สิ้นลมหายใจ๋ไปหมดแล้ว หมดความฮู้สึกหนาวเย็น ปวดเจ็บปวด บ่หือบ่อื้อ บ่ฮ้อนบ่หนาว แต่ความเป๋นจริงแล้วเนี่ย ตางพระพุทธศาสนาเปิ้นกล่าวไว้ว่า มนุษย์คนเฮานี่ เถิงจะยังมีลมหายใจ๋อยู่ก็ต๋ามเน่อนะ ก็ได้จื้อว่าต๋ายไปเหมือนกั๋นว่ะ แน่ บ่อย่างอั้น ยังมีลมหายใจ๋ก็ถือว่าต๋ายอยู่เหมือนกั๋น ต๋ายทั้งเป๋นก็จะใด เพราะว่าอายุปุ้นเนาะ เพราะอายุวัยแห่งก๋านเปลี่ยนแปลงเน่อ ไปต๋ามกาลเวลา จากละอ่อนนอนอู่แบเบาะอยู่ ยังเป๋นตั๋วแดงๆ อยู่นี่นะ ก็จะต๋ายจากเด็กทารกตั๋วแดงๆ เป๋นเด็กโต เออ เป๋นอย่างอี้ลูกแหละ เป๋นเด็กโตขึ้นมาแถมหน่อยนึ่ง ต๋ายจากเป๋นเด็กโตแล้วก็จะมาเป๋นเด็กวัยรุ่น นี่ จะเป๋นวัยรุ่นละนะ เป๋นหนุ่มเป๋นสาว แล้วก็ต๋ายจากเป๋นหนุ่มเป๋นสาวแล้วไปตี้ไหน เป๋นวัยแก่ก๋างคน นี่ วัยแก่ก๋างคน ต๋ายจากวัยแก่ก๋างคนแล้วเป๋นหยัง เป๋นวัยเฒ่าแก่ชรา นี่ วัยชราภาพ ปัจฉิมวัยแล้วเนาะ เป๋นสภาวะเช่นนี้ทุกๆ คน นี่ ใผจะล่วงป๊นไปไหน มันบังคับบ่ได้ จะไปเกิด มันก็เกิด เนี่ย เปิ้นห้ามได้มีสี่อย่างนะ จะไปแก่ มันก็แก่มาตึงวันตึงวันน่ะ ศรัทธา เฒ่ามาตึงวันตึงวันน่ะ เปลี่ยนแปลงไป ร่างก๋ายของเฮาเนี่ย ก่อนนี่ปวดเตียงตึง ยามเดี๋ยวนี้มันหย่อนยานไป ต๋าหูก้ำสังอันนี้มันก็เคลื่อนไหวไปเตื้อหน่อยเตื้อหน่อย เจ็บหัวเข่ามาดิกๆ นะ นะ ก็มันความแก่อย่างนี้นี่ก็สภาวะนี่มันบังคับบ่ได้ จะไปหื้อเจ็บ มันก็เจ็บ จะไปเจ็บ มันก็เจ็บ จะไปต๋าย มันก็ตึงต๋ายอยู่ บ่มีใผสามารถหยุดยั้งอยู่คงตี้ได้เน่อ ก็บ่สามารถจะหื้อมันเป๋นสภาพเดิมกลับคืนมาสู่วัยเด็ก สู่วัยหนุ่มสาววัยรุ่นได้ ดังบาลีเปิ้นรับรองไว้ว่า อัจจยันติ กาลา ตลัญญันติ รัตติโย วาโย คุณา อนุปุพพัง ชะหันติ เนี่ย ในวันนี้เปิ้นบาลีเปิ้นนะลุงเน่อ เปิ้นบาลีเปิ้นนะ แล้วเปิ้นก็แปลเป๋นไทย เปิ้นแปลว่า วันคืนย่อมล่วงไปล่วงไป กาลเวลาก็ย่อมผ่านไป ชีวิตเฮาก็ย่อมละลำดับไปดังนี้ นี่ เยียะ ศรัทธา ป อออกไม่ออก ศรัทธาญาติโยมตังหลาย เปิ้นก็บอกว่า อุบาสกอุบาสิกาตังหลาย คงเข้าใจ๋แห่งความเป๋นจริง เป๋นสัจธรรม มีข้อสงสัย บ่มีข้อสงสัย แม้แต่อวัยวะในตั๋วของเฮาเอง เช่นว่าผิวหนังก็ดี ตี้เกยเต่งตึงผุดผ่องเป๋นยองใหญ่ น่าฮักน่าทะนุถนอม ก็กลับก๋ายเป๋นเหี่ยวย่นไป นี่ มันก็หย่อนยานไปต๋ามกาลเวลา ตกกะไป ผมโหเฮาเกยดำ งดงามเหมือนกับยามหนุ่มยามสาวเนี่ย ผมโหดำเนาะ ก็กลับก๋ายเป๋นสีขาวเหมือนดอกเหล้า หัวหงอกซุนซ่านเนี่ยเนาะ เถิงจะเอาสีมาตามาย้อม ก็ย่อมพรางต๋าไปได้โซคราวบ่ได้เน่อ ก็บ่สามารถตี้จะฝืนสังขารไปได้ ต๋าเกยผ่อชัดเจน หันใก้หันไก๋สว่างไสว ก็ฝ้าฟางมัวมืดไป แน่ มืดมัวไปเน่อ ต๋าฝ้าต๋าฟางไป ก็เพราะหยัง ต๋าฝ้าต๋าฟางไปก็ต้องใส่แว่นขยายสายต๋านี่ อย่างตุ๊ลุงเนี่ย อ่านธรรมเดี๋ยวนี้ต้องใส่แว่นดู ตั๋วกั๋นมีแว่นเนี่ยบ่หันอ๋อ ลายพุ้ยนะลุงเน่อ เออ ลายพุ้ยอ๋อ เดี๋ยวนี้มันใส่ มันต๋าสองแจ้น ใส่แว่นขยายหันถี่ดู หูตี้เกยได้ยินเสียงฟังดังชัดนี่นะ ก็กลับก๋ายเป๋นมึนตึงหลึงโหนกว่ะ มึนตึงหลึงโหนกเนาะ มีหั้นหมดเนาะ หมดปัญญาตี้จะอ้อนวอนสิ่งศักดิ์สิทธิ์เน่อ หื้อศีลบุญเปื้อสู่ เปื้อทวงกรรมสิทธิ์ เอาของเก่าคืนมา หื้อเหมือนเดิมมันก็บ่ได้นะ เปิ้นว่ายิ่งโก๋ก็ยิ่งเข้าใก้ ยิ่งใค่ได้ก็ยิ่งหนีไก๋เนี่ย ฉะนั้นสิ่งใดมันจากเฮาไป สิ่งนั้นแหละจื้อว่าต๋ายไปเตื้อน้อย เตื้อน้อยนะ เนาะ ต๋ายจากเด็กแบเบาะแดงๆ มาเป๋นเด็กโต เด็กโตมาเป๋นวัยรุ่น วัยรุ่นมาเป๋นก๋างคนเนี่ยก่ะ ก๋างคนก็มาเป๋นวัยชรา ปัจฉิมวัย เปิ้นว่าอย่าว่าแต่สรีระร่างก๋ายเลย คนเฮาน่ะ คนเฮาตี้มีชีวิต มีจิตใจ๋อยู่ กระทำความชั่วช้า ประมาท ขาดสติน่ะ พระพุทธองค์ทรงตรัสเป๋นภาษาบาลี เปิ้นรับรองไว้ว่า เย ปะมัตตา ยะถามัตตา บุคคลใดตี้ ก็ต๋ามตี้อยู่ด้วยความประมาท จื้อว่าต๋ายทั้งเป๋น นี่ บุคคลใดตี้ประมาทนั้นเหมือนต๋ายทั้งเป๋นว่ะ เช่น มีคนบางจ๋ำปวกเนาะ เกิดมาโลมสังคมโลกเดียวกั๋นนี่นะ มีลมหายใจ๋อยู่ แต่ก็มีคนโลมสังคมปากั๋นชิงชังรังเกียจขยะแขยงว่าหั้น ก็จื้อว่าเหม็นคลุ้งกระจายไปทั่วนี่นะ แบบนี้เรียกว่าต๋าย ต๋ายตึงปิ๋นเนี่ย ต๋ายตึงปิ๋น เป๋นคนตี้เอาเปรียบสังคม ฉ้อโกง ฉ้อฉลกลโกง ข่มเหง เต็งเต็กเปิ้น เบียดเบียนเปิ้น หลงอำนาจบาดใหญ่เนี่ย คดในคอ งอในกระดูก เปิ้นว่าทุบตี๋จี้ปล้น ดู ทุจริตผิดธรรมผิดศีลทุกชนิดนี่ว่า ใจ๋ปิ๋น แต่ว่าใจ๋ปิ๋นบาปเนาะ ปากปิ๋นธรรม แน่ ใจ๋ดำเหมือนหมิ่นหม้อก่ะ หรือว่าสมัยนี้เปิ้นเรียกว่า คนประเภทนี้ว่า โง่งมจ๋มอยู่กับยา สิ่งตี้บ่ดีบ่ดักเนาะ นะ มีความตุ๊กข์เดือดร้อน วุ่นวะวุ่นวาย เปิ้นว่าต๋ามภาษาโบราณ คนเฮาบ้านเฮาเปิ้นว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา ถ้าเว้นคนปาลาคนพาลนี่ หื้อหนีไก๋แสนโยชน์ หนีไก๋แสนโยชน์แสนวา ศรัทธาญาติโยม เปิ้นว่าทรชนคนชั่วนั้นอยู่แห่งหนตำบลไหนก็ต๋าม สุจริตชน คนดีนั้นอยู่ อันเป๋นคนตี้บ่เป๋นอันทำมาหากิ๋นว่ะนะ บ่มีความสุข แม้ว่ายามพักผ่อนหลับนอนก็หวาดผวา เปิ้นว่าลอยคอยหลอกนะ เปิ้นว่าความชั่วคอยหลอกหลอน รบกวนประสาท เหมือนผีหลอกผีหลอน เนี่ย บุคคลประเภทนี้เนาะ ทำหื้อเปิ้นผวาดผวา โก๋มาลักขโมยก้าเนี่ย ลักไก่เปิ้นก้าไอ้นั่นเนาะ ลักไข่เปิ้นก้าเนี่ย กั๋วเฮาจะไปฮับเคราะห์กรรมลำบากวินาศกรรมนะ ปิ๋นต๋าย เปิ้นว่าปิ๋นต๋ายหายสูญเมื่อใด ก็กั๋วเนาะ สุจริตชนเฮาก็กั๋วคนพาล คนตี้มันบ่ดีน่ะ จะมาทำร้าย แต่ว่าเมื่อคนมีแต่คนตี้ใจ๋ดีเนาะ แม้คนดีตี้ว่ายกมือไหว้โมทนาสาธุ อันนี้หมายความว่า ถ้าว่าคนตี้เปิ้นบ่ดีบ่ดักนะ ลุ่มหายต๋ายจากไปแล้วเนาะ นะ มีแต่คนยกมือสาธุยินดีปรีดาว่า โก๋จะฟื้นคืนมา มันบ่ดี มันไปลักเล็กขโมยน้อย ไปขู่ไปเข็ญ ไปทำนาบุญลางคุณ ไปจี้ไปปล้น ไปทำร้ายบุปผาตี๋แม่อี้นะ ไปเบียดเบียนเปิ้น ข่มเหงเต็งเต็ก หื้อคนอื่นได้รับความเดือดร้อนแถมนะ ต๋ายไปก็ดีบ่เฮ้ย คนชั่วแบบนี้เปิ้นว่า คนชั่วต๋ายมีความยินดีนะ สาปแช่งแผ่นดินจะสูงขึ้นนี่หว่า ดังตี้ได้ยกอุทาหรณ์เหมือนว่าหื้อสาธุชนได้ฟังดังต่อไปนะ นานมาแล้วเน่อ ศรัทธาญาติโยม นี่ อันนี้พญาเจ้าเมืองนะ แต่เหิงเมินนานมาแล้ว ก็มีพญาเจ้าเมืองครองเมืองอยู่ตี้มีอำนาจ มีจิตใจ๋อำมหิต ปกครองประชาราษฎร์ ไร้เมตตาธรรม มีเมตตาธรรม ขูดรีด ไพร่ประชาชนอี้กั๋นเนาะ ใจ๊อำนาจข่มเหงรีดไถกดขี่ เป๋นตี้เก๋งโก๋ของไพร่ฟ้าประชาราษฎร์ เป๋นอันมากนักเน่อ พญาเจ้าเมืองนี่นะ ข่มเหงเต็งเต็กเปิ้น ต่างด่าสาปแช่งกั๋นน่ะ ต๋ายวันหื้อต๋ายวันต๋ายคืนเต๊อะอี้นะ ทหารคนนึ่งเนี่ย ยามเปิ้นเฝ้าประตู๋อยู่อี้นะ เปิ้นเฝ้าประตู๋เมืองนะ กันมันเข้าออกผ่านไปผ่านมาก็ฮ้อง เปิ้นว่าทหารนี่ฮ้องหาซาตานมาหักคอพญานี่หื้อต๋าย อี้หว่า วันนึ่งเป๋น 100 ครั้ง อี้หว่า เพราะหยัง เพราะว่าเวลามาเปิดประตู๋ปิดประตู๋ วันใดวันนึ่งพญาผ่านมาก็ฮ้องเข้ามา เอาบ่ากอกวัดโหโป๊ก วัดโหอันนายประตู๋นี่นะ เปิ้นว่าก็ถูกบ่ากอกวัดโหกบาลทุกครั้งนะ จ๋นว่าน้ำต๋าลื่นลานไหลมาเป๋นประจ๋ำอะดู ในกาลเวลาผ่านไปนะโลงเน่อ ในกาลเวลาผ่านไป กรรมต๋ามทันพญาเจ้าเมืองนะ ก็เกิดต๋ายโดยปัจจุบันทันด่วน ไพร่ฟ้าประชาชนปุตโตเมื่อทราบข่าวว่าพญาเจ้าเมืองนะ เปิ้นเสี้ยงบุญต๋ายไปแล้ว ต่างก็ไซโยโห่ร้องว่าแซ่ซ้อง สาธุก๋านกั๋น ร้องรำทำเพลงกั๋นว่า ปากั๋นแสดงความดีใจ๋ หลั่งไหลกั๋นไปในวัง เข้าไปในวัง ต่างก็ตะโกนเสียงดังว่าต่อไปนะ ต่อไปนี้พวกเฮาพลเมืองดีตังเมืองตังหลายเนี่ย ก็จะอยู่เย็นเป๋นสุขกั๋นแล้ว ไอ้ดอก บ่ได้ระทมทุกข์ กดขี่ข่มเหงรังแกต่อไปนะ คนเฮาจะเป๋นอิสรภาพเสรีภาพ เทียบเท่ากั๋นหมดแล้ว ไชโย ไชโย ไอ้หลอ และในขณะเดียวกั๋นก็มีจายคนนึ่งเนี่ย แต่งเครื่องแบบทหารเนี่ย วิ่งหน้าต๋าตื่นแหวกฝูงชนเข้ามา โดยน้ำต๋า โดยต๋าตื่นนี่เนาะ หายใจ๋กระหืดกระหอบเข้ามาว่า เข้ามาท่ามกลางฝูงชน ร้องไห้สะอึกสะอื้นนี่ดู แล้วก็กล่าวว่า ข้าพเจ้านี่นะ ร้องไห้ บ่ใจ้ว่ามีเรื่องอื่นใดหรอก เหตุตี้ข้าพเจ้าร้องไห้ก็กั๋วพญาเจ้าเมืองนี่ฟื้นคืนมาต่างหากเล่า ไอ้ดู นะ ผ้าหัวกำบานของข้าพเจ้าโน่ จะบ่มีตี้โน่ เปิ้นหวัดโหนะ เข้าก็ปก ออกก็ปกว่ะ ฮ้องมานะ คนไร้ศีลธรรม แม้ทหารผู้ฮักษาในวัง ก็ยังรังเกียจ ฮ้องว่าต๋ายแบบยินดีอะนะ เปิ้นว่าต๋ายแบบยินดีกั๋นตึงเมืองนี่เนาะ บ่มีใผเสียดาย บ่มีใผเสียดายอาลัย นี่นะ อยู่เปิ้นเสียดายอะ ต๋ายเปิ้นกึ๊ดเถิงนะนี้ นี่มีใผเสียดายสักคนน่ะ มีกำพังเพยบ้านเฮาบทนึ่งเปิ้นว่า อยู่หื้อเขาเสียดาย ต๋ายหื้อเขากึ๊ดเถิง เพราะผู้ตี้ต๋ายมีคุณธรรมคุณงามความดี มีประโยชน์ เป๋นตี้ปึงของสังคม เสียดายนะ เปิ้นว่าเสียสละโอบอ้อมอารี ใจ๋บุญสุนตาน เป๋นตี้ฮักเคารพของวงศาคณาญาติ และก็บุคคลทั่วไป นี่ แต่ว่าเมื่อแตกก๋ายสลายร่างทำลายขันธ์ไปแล้ว ต่างคนต่างก็ปากั๋นอาลัยเศร้าโศกเสียใจ๋พิไรรำพันนะ ต่างพร่ำพรรณนาเถิงคุณงามความดีของคนตี้ต๋ายไปน่ะ เหมือนบ่เหือดหายเน่อนะ สะดุดีกั๋น เปิ้นก็เสียดายเนาะ คนดีผีบ่ไหว้น่ะนะ พร้อมอุทิศบุญกุศลส่งไปหื้อดวงวิญญาณ หื้อไปสู่สุคติเน่อนะ ทีนี้ว่าเมื่อคนดีๆ นะ เปิ้นว่าคนดีต๋ายไปนี่เป๋นร่างนะ เปิ้นว่าต๋ายไปแต่ร่าง ความดีนะก็นะ บ่ต๋ายไปตวย ดังบาลีธรรมพระพุทธเจ้าเปิ้นได้ตรัสไว้ เปิ้นเขียนไว้ เปิ้นบอกว่า รูปังชีวิตัง รูปังชีรติมัจจานัง นามโคตตัง นะชีรติ นี่เปิ้นเป๋นบาลีเปิ้นนะหลวงเน่อ เปิ้นก็แปลว่าร่างก๋ายย่อมย่อยยับไป ส่วนว่าจื่อเสียงโคตรตระกูล หาได้สูญหายไปไม่ นี่ ยังคงอยู่เน่อ ศรัทธาคุณงามความดีเปิ้น ต้านสาธุชนทุกท่านทุกคนตังหลาย คนเฮานี่ก็ต้องต๋าย มันก็แต่ต๋ายไปแบบผู้มีเกียรติ มีประวัติดีๆ อันดีอันงาม ฝากไว้ยังโลกนี่เน่อ ฝากไว้ยังโลกนี่ ความดีก็บ่ใจ้ว่าจะอยู่ติดเนื้อติดตั๋วเฮาไป เฮาต๋ายนี่ คุณงามความดียังปรากฏ หากอยู่ตี้ก๋านกระทำ มีศีลมีธรรมทุกท่านทุกคนได้กระทำสร้างไว้ เป๋นมรดก เป๋นอนุสาวรีย์ไว้เน่อ ดังตี้ตุ๊ลุงได้จี้แจงแสดงธรรมมาก็ปาว่าหันว่าสมควรแก่กาลเวลา ก็ขอจบอยู่ตี้ลุงปรุงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 ธรรมกล่อมเน่อ อันนี้นะ ธรรมกล่อมของตุ๊อุ้ย หลวงปู่บุญปัน ปุญญธัมโม เปิ้นมอบหมายถวายไว้ จบลงไปศรัทธาเนาะ เอาปอนธรรมไว้ก่อนเน่อ เอาปอนธรรม สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบลงไป ศรัทธาญาติโยม มรดกธรรมนะ อยู่หื้อเขาเสียดาย ต๋ายหื้อเขาคิดถึงเน่อ จบลงไป ต๋อนนี้จะอู้เรื่องหยังแถม อู้เรื่องเวลาตี้กลับคืนมาบ่ได้ นี่ อู้เรื่องเวลาตี้กลับคืนมาบ่ได้ มันเป๋นจาใดนะ ก็ลองฟังผ่อเน่อศรัทธาเน่อ อันนี้เป๋นตั๋วจ้วยเล็กน้อย บ่ยาวเก่า เอาข้อตี้หนึ่ง เวลานะ ตี้กลับคืนมาไม่ได้ สอง ชีวิต ชีวิตเฮานี่ก็มันจะคืนมาตึงบ่ได้เนาะศรัทธา ไปวอกๆ เหมือนกั๋นนะ ลอง 60 ไปลอ โปโต้ หัวเข่าว่ะ เข่าว่ะ มันตึงเจ็บมาเฮ้ย โอ้ เข่าเนี่ย กั๋นไผมันเจ็บ บ่ฮู้เน่อศรัทธาเน่อ มีคนมาบอกหื้อว่านี่ อันเจ็บเข่านี่มันน้องไห้บ่นะศรัทธา โต โธ่ มันตึงม่วนแสนตี้ม่วนอะ เจ็บเข่า เจ็บหัวเข่าแข้งขานะ มันไปต๋ามสัจธรรมเนาะ ชีวิตของเฮาก็เหมือนกั๋น มันเจริญวัย เจริญขึ้นแล้วก็เสื่อมลง มีก๋านเกิดขึ้นตั้งอยู่แล้วก็มอดม้วยดับไปเป๋นธรรมดานะ โอ้ วัยของเฮานี่ บางพ่องนี่เฮาเตียวตวยกั๋นมาเนาะ เตียวตวยกั๋นมา บางพ่องก็ ยั้งนั่งเฮ็ดชั่วกาลนานเทิน บ่ได้ไปตวยเฮาสักกำเนี่ย คนเฮานี่อายุเปียงเดียวกั๋นก็ต๋ามนะ บ่ฮู้ว่าใผจะไปก่อน ส่อนตวยรุ่นเนี่ยมันบ่ฮู้ อันชีวิตของเฮานี่ไม่แน่นอนเนาะ เฮามาตวยกั๋น บางพ่องก็ โอ้ มารุ่นไปก่อนก็มีนะ ลูกเต้าเหล่าหลานเหลน ซ้ำเตอป้อแม่ ทิ้งป้อทิ้งแม่ เออ มาต๋ายละป้อละแม่ อี้ก็มี ลูกเต้าเหล่าหลานเหลนนี่ ป้อแม่จูงเข้าป่าเหี่ยวก็มีนะ ศรัทธา อย่าไปประมาทเน่อ อย่าไปประมาทกั๋นนะ หนึ่ง เวลาที่กลับคืนมาไม่ได้ สอง ชีวิตของเราก็เอาคืนมาไม่ได้ สาม วัยเยาว์ เออ แต่วัยเยาว์ อายุวัยเยาว์เนี่ย เปิ้นว่ายิ่งโก๋ก็ยิ่งเข้าใก้ ยิ่งขาใดก็ยิ่งแล่นหานะ แล่นหนีเฮาไปติ๊กๆ อะ มันเป๋นหยัง ก็ยิ่งโก๋ก็ยิ่งเข้าใก้ ก็ความต๋ายเนี่ย ลุงเอ๋ย เฮาก็เป๋นตี้โก๋เหมือนกั๋นนะ หันเปิ้นต๋ายกั๋นโละโละโละ เอ๊ะ เปิ้นต๋ายแล้วเปิ้นจะไปตี้ไหน อาจ๋ารย์ต้านเจ้าคุณมหาศักดิ์เปิ้นไปเขียนจดหมายถาม ว่าเขียนถามไปเลยอะ เขาอะนะ โอ้ ผมขอเรียนถามท่านมหาครับ ว่าคนเราเนี่ยที่ตายไปแล้วจะไปอยู่ที่ไหนครับ เนี่ย จะเป็นยังไง เออ อาตมาก็ไม่ทราบเหมือนกัน เพราะว่าอาตมาก็ไม่เคยตาย ก็ถูกเปิ้นว่าเนาะ ขอเรียนถามท่านมหาว่าคนเราเนี่ยตายไปแล้วจะเหลืออะไรครับ เออ ตามที่อาตมาเห็นก็เหลือแต่ขี้เถ้านะ เหลือแต่ขี้เถ้านะโยมเนี่ย ก็เปิ้นถูกอะ เปิ้นว่าถูกอะเนาะ ยิ่งโก๋ก็ยิ่งเข้าใก้ รวมเป็นแก๊งกับไมโลนักเก็ต เคี้ยวเพลินด้วยผงไมโลอัดแน่น เป็นไมโลก้อน ยิ่งขาใดก็ยิ่งหนีไก๋ อันนี้ก็ ยิ่งขาใดก็ยิ่งหนีไก๋ ก็คือว่ากึ๊ดยามเมื่อฮอดเฮาหนุ่มเด้ เนี่ยนะ อายุ 20 30 เนี่ย ปุดโอ้ แบกโหลขึ้นดอยปิ้นหมอน ปิ้นหมอน บ่อิดบ่อ่อนนะ เออ แล้วเดี๋ยวเนี่ย โอ้ เฮาขาใดวัยเฮายามหนุ่มๆ แต๊ มันบ่ได้แล้ว มันจากเฮาไปแล้วนะ เขี้ยวก็ล่อนก็ข่อนไปนะ มันบ่แน่นอนสักอย่าง สักลาย สัจธรรมนะ ศรัทธาเนาะ เออ ฉะนั้นก็ กั๋นอันเปิ้นว่านะ นักปราชญ์เปิ้นว่า ถ้าว่าอายุเฮาเลย 50 60 ไปแล้ว มันต้องเอาหยังนะ ผ่อสุขภาพเฮานี่ เนี่ย บริหารร่างกายดีๆ นะ จะหื้อมันเป๋นโรคภัยไข้เจ็บ แต่ว่ามันเจ็บหัวเข่าแข้งขาเนี่ย มันเป๋นโรคประจ๋ำตั๋วเฮานี่ มันตึงประสบพบเจอเหมือนกั๋นหมดอะนะ บางคนเนี่ย ศรัทธาญาติโยม เปิ้นก็ขึ้นเจ็บแข้งเจ็บขาดู เออ เปิ้นเจ็บแข้งเจ็บขา ขึ้นดอยนี่จิ้นจิ้นอะ นี่ แต่ว่าบางคนเนี่ยก็ปวดตั๋วมอก 40 50 ปวดตั๋วปำเป๋อปำเป๋อ ลุกก็โอย นั่งก็โอยละนะ เอา สามอย่างนี้ผ่านไปเนาะ นะ หนึ่ง เวลาที่มันผ่านเลยไปแล้ว กลับคืนมาไม่ได้ สอง ชีวิต สาม วัยเยาว์ เนี่ย แล้วแถมกำนึ่ง แถมสามอย่าง อันนี้ขอเมตตาบารมีธรรม พระเดชพระคุณหลวงป้อ ต้านพระครูสันติเจติยากรเนอะ วัดเกตการาม เปิ้นส่งมาหื้อตุ๊ลุงนะ โอ้ เป๋นกำดีๆ ตังนั้นนะโยมเนอะ สามข้อต่อไป แถมสามอย่างอีกนะ ตี้ส่งผลทำลายชีวิตของเฮา คือ หนึ่ง โมโหนี่ ความโมโหโทโสนี่บ่ดีสักอย่างเนอะ ศรัทธานะ เปิ้นว่าโทสัคคิเนี่ย ไฟดู เป๋นไฟไหม้เฮานะ พอแล้วคนเฮาตี้โขดง่าย ก้าโขดกำเดียวก็เกต กำเดียวก็โขดนะ เฒ่าเวยเนอะ เปิ้นว่านี่แต๊ๆ หมู่เนาะ แต่อย่างตุ๊ลุงไอ้ก้าหมู่นี่หน้าดำติ๊กอย่างป้าบุญจินเนี่ย มาขี้โขดก้าหมู่นี่ แต่ไปโมโหโทโสเนอะ มันดีอย่างเดียวอะ ตำน้ำพริกน่ะนะ อันมันใจ๋หินนี่นะ นับไว้ อดไว้ เนี่ย กำบ่าเก่าเปิ้นว่า เฮ้อ อดสามเตื้อได้เป๋นพระเจ้า อดเก้าเตื้อเป๋นมหาเศรษฐี เออ ก่อนตุ๊ลุงเอาไปอยู่กำแล้วอู่อะนะ มันอยู่กับคนไทยก่อนนะ ปะโถ เอาไอ้มันใจ๋เอาโดน เอากุญแจนี่มาหน่อยเนี่ย นั่นเปิ้นว่าหยังก่อ กุญแจเนี่ยมันเบอร์ 1 เบอร์ 2 เบอร์ 10 เนี่ยนะ ไม่ใช่ อันนั้นน่ะ อันนั้นน่ะ อันโน้นน่ะ อันโน้นน่ะ ได้แล้ว เอามาโหด เฮาก็บ่ฮู้เนาะ เบอร์หยัง เบอร์หยัง มันได้แล้วมาโหดหัวโป๊กอะ เฮาหนีเลยนะ มันเนี่ยมันอดทนเนี่ยเนาะ ศรัทธาเนาะ ขันติเน่อ โมโห โมโหเนี่ย คนเฮาเนี่ยบางทีเนี่ย ศรัทธา คนเฮานี่มันความเกลียดโมโหโทโสเนี่ยนะ ความอดกลั้นนี่มันมีขีดจ๋ำกัดเหมือนกั๋นเน่อ เฮาผ่อเลาะซ้ำเตอเนี่ย คนนี่เปิ้นด่าก็บ่อันนั้นบ่หือบ่เอ้อ ยิ้มอยู่ซุยซุย อันนั้นเปิ้นดีเน่อ เออ มีโขดมีเกลียดมีกิเลสโทสะ อันนี้เป๋นดีแต๊ๆ แต่ก็ว่าบ่ลือปือปาใส่กั๋นนะ ปวดไฟต่อไฟมันโบกกั๋นก็ลุกอย่างไฟอันนี้เนาะ ผัวกั๋นเมียกั๋นก็ต๋ามเต๊อะนะ ผัวเป๋นไฟ เมียเป๋นน้ำ อย่าไปว่าเฮ้อเนาะ กั๋นบ่อั้นก็ปวดโตผัวแก้วเมียก๊อก เอาอันนี้อ่ะ ผัวมันก็นานมาทีนี้ ปวดโต โถ วันนี้ข้าปิ๊กข้ามไปหน่อยเน่อ อบต. เปิ้นเลี้ยงเนี่ย เมียนี่น้อยสุดเอา เอาค่ะ ปวดโต เปิ้นว่าเมียมันก็จัดมัก ผัวก๊อกเมียแก้วเนาะ ศรัทธา เป๋นตี้อื่นบ่นะ บ้านเฮาแต๊มี อันนั้นก็หื้อฮักกั๋นแปงกั๋น ผัวแก้วเมียแสง ผัวแปงเมียฮัก จะไปโมโหโทโสใส่กั๋น ข้อตี้สองเนี่ย โอหังนี่เนาะ แปลว่าหยัง โอหัง ยิ่งยโส โอหังนี่ไง ทะนงโตนี่กะเนาะ นะ จะไปโอหังเนี่ยลงเน่อ สาม เอาสามมาเลย มันได้ง่ายดี สามนี่ใจ๋แคบ ปวดโต ใจ๋กีดใจ๋ก้อม มันบ่กว้างเหมือนแม่น้ำปิงนี่นะเนาะ คนเฮามันใจ๋กว้าง ใจ๋เผื่อแผ่เอื้อเฟื้อเนาะ หันเปิ้นตุ๊กข์ยากไร้เข็ญใจ๋ก็ไปจ้วยเปิ้นนี่นะ เมตต๋าแผ่กว้าง เอ้า เวลาเปิ้นตกตุ๊กข์ได้ยากก็แบ่งปันนะ มีข้าวของสัมปติ มีของกิ๋นของหวานก็แบ่งปันหื้อเปิ้น นี่ใจ๋กว้างเนาะ หันเปิ้นตกตุ๊กข์ได้ยากก็ไปจ้วยเอื้อเฟื้อเผื่อแผ่ มีน้ำจิตน้ำใจ๋นะ ใจ๋กว้างใจ๋ขวาง อันนี้ก็ใจ๋กว้างเนี่ย จะไปใจ๋แคบเน่อ โอ้ ใจ๋แคบนี่มีเงินทองคำแก้วแล้วมันดื่มกิ๋นตานนะ เอาฝากไว้นะ แม้แต่จะกิ๋นข้าวกิ๋นน้ำก็กิ๋นน้ำพริกหยังไปอั้นเนาะนะ โอ้โต แถมหน่อยก็เสร็จแก้วมาลุนน่ะเนาะลุงเนาะ ในธรรมเปิ้นถึงว่าเนาะนะ ตั๋วเก่าเนี่ยจะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง จะซื้อเหม่งก็มันแปงนี่นะ เออ ลองว่าเราเฮาต๋าย เราหามลากไปมันจะได้ดูนะ เออ เอาไปตวยก็บ่ได้ อันสมบัติพัสถานบริวารพร้อม จะห้อมล้อมเราไว้ได้เพียงหน พอชีพดับทับถมดินสิ้นฝูงชน เหลือเพียงตนไปเปลี่ยวแต่เดียวดาย เอาไปบ่ได้สักอย่างแม้แต่สลึงเดียวนะ สิ่งตี้ต๋ามเฮาไปมีขาวกับดำโยม บ่าวกับสาว มีอันบาปกับบุญนะ บาปกับบุญตี้แต่ตี้สอนต๋อนเฮาไป อย่างในธรรมนะ กัลยาณการี กัลยาณัง ปาปการี จะ ปาปกัง บาลีแต๊นะ นี่บ่ใจ้บาลีเถินนะ เปิ้นว่า ทำดีได้ดี ทำโซได้โซ ปลูกพืชเช่นไรย่อมได้ผลเช่นนั้น ปลูกข้าวมันก๋ายเป๋นฝักแฟง นี่นะ เปิ้นว่านะ บาลีเปิ้นว่านะ อันนี้สามข้อผ่านไป โอ้ มันเต้นแล้วเว้ยกะ แหมสามอย่างเนาะ ทิ้งไม่ได้นะ ทิ้งไม่ได้ก็คือ หนึ่ง ความเจื้อ สอง ความหวัง สาม ความฮัก นี่ ความเจื้อนี่ก็คือ เปิ้นเจื้อเมื่อก่อนนี่เปิ้นก็เจื้อว่าทำดีได้ดี ทำโซได้โซนี่กะเนาะ เจื้อในพระพุทธศาสนานะ ความหวังนี่เฮาต้องตั้งความหวังไว้ ปะต้มลำไยปี๋หน้านี่เฮาจะใจ๋ใส่ดีๆ กำเด้อไอ้นะ มีความหวังโด คันเฮามีความหวังมันมีก๋ำลังใจ๋อะ เฮาจะใจ๋ใส่ลำไยดีๆ กำนะ ปี๋หน้าได้หลิ้นวีโก้อีกสักกั๋น อี้นะเนาะ มันมีก๋ำลังใจ๋ลอ เนี่ย แล้วมันเดี๋ยวเสียดายอย่างเดียว ก๋ำลำไยมันแปง อันใดก็ขึ้นหมด ศรัทธาญาติโยม ขึ้นทั้งแผ่นดินเนี่ย เปิ้นข่าวนะ น้ำมันก็ขึ้น ไข่ก็ขึ้น โอ้โต แล้วของอันเตียงเฮาเนี่ยมันลุ่ง มันขึ้นนี่นะ ลำไยก็ถูก ไอ้ดีนดูนะ โมงก็จะเป๋นอย่างหื้อ หัวเป๋นเนี่ย มันโตจอนี่แน่นหนาเนอะ เนี่ย อันใดอันใดก็ขึ้นหมด กั๋นเตะยังขึ้นเด้อเปิ้น ก่อนได้ไปนะ ของขึ้นอาตมาบ่ว่า แต่ก๋านทำนั้นนะ มันต้องขึ้นตวยไป สุมาเด้อหลวงเด้อ ความเจื้อ ความหวัง ความฮักนี่ ฮักกั๋น แปงกั๋น ฮักกั๋นเหมือนปี้ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติเน้อหลวงเน้อ เดี๋ยวเอาข้ามมาก่อน ข้ามมาก่อนนะ โอ้ ข้อความดีๆ ทั้งนั้นเน้อ เมตตาบารมีธรรม หลวงป้อต้านพระครูสันติเจติยากรนะ โอ โอ้ ใจ๋กว้างเน่อ โต้ ครูบาเฮา ขนาดว่าเข้ากำเนี่ย เปิ้นไปจัดงานวันเกิดเปิ้นเลยนะ ปุโธ่ ก็ได้หังเปิ้นนะก่า แล้วก็อันตี้หน้าตักแต้มได้นะ เปิ้นมีสามอย่างดู ไม่บอกบัตรนิมนต์ ไม่มีคนอุปัฏฐาก แล้วก็ไม่มีการถวายปัจจัย ตุ๊ลุงทานี่ได้ไปครับต๋อนเนี้ยนะ แต่ก็ได้ครับต้านพระครูอะ โอ้โห เปิ้นดีแต๊ เปิ้นตานวันเกิดหั้นนะ เถิงไหน เอา สามอย่างตี้ต้องถนอมรักษาคือ นึ่ง ป้อแม่เน่อ นี่ ป้อแม่ ป้อแม่ใผบ่ต๋ายเตยก็เลี้ยงโดยก๋าย แต่เปิ้นต๋ายก็เลี้ยงโดยวิญญาณ ก็หมายความว่าหมั่นตานขันข้าวหื้อเปิ้นเนี่ยก่ะ สอง ครอบครัว ครอบครัวฮักแปงแฝงใฝ่ สาม เพื่อนพ้องเนี่ย ปี้น้อง ปี้น้องเดียวกั๋น อันนี้ก็เป๋นข้อคิดตี้คติธรรมเน่อ ตี้คนดอยนกยูงเปิ้นส่งมานี่นะ จบลงไปเนาะ ศรัทธาญาติโยม เป๋นข้อคิดเน่อ โตจ่วยตุ๊ลุง จบลงไปสำหรับข้อคิด S26 Gold UHT โฉมใหม่ ผสมอัลฟาสฟิงโกไมอีลิน สูตรที่เหนือกว่าสูตรเดิม ซื้อเลย บางอย่างนำเสนอ แล้วก็จบลงไป นำเสนออันนี้แหมกำดู แน่ อันนี้เสียงสดละ ในอันลึกล้ำของกำว่าขอบคุณ แน่ ขอบคุณความบ่มี ตี้ทำหื้อฮู้วิธีลุกขึ้นสู้ ขอบคุณความยากจ๋นตี้ทำหื้อเฮาเป๋นคนมุมานะเนี่ย แล้วขอบคุณความล้มเหลวตี้ทำหื้อเฮาเกิดความเชี่ยวชาญนั่นเอง อันนี้เป๋นความขอบคุณเน่อ ศรัทธาเนาะ สังก็ต๋ามนี่ เฮาขออันใดเปิ้นเอาหื้อ เฮาขอบคุณเปิ้นเน่นะ จะได้ไปแล้วก็ดักกึกมึกซ้ำเตยนี่ เปิ้นเอา เปิ้นไหว้เอากั๋นเนาะ นะ เปิ้นไหว้เอา ขอบคุณเน่อ ขอบคุณครับ ขอบคุณเจ้า เอ้ยนะ ต้องมีความขอบคุณ กำขอบคุณนี่มันเป๋นน้ำใจ๋เนาะ โอ้ กั๋น คนเมืองคนไทยเฮานี่นะ มัน โอ้ เปิ้นเอาหยังหื้อนี่ เปิ้นยกมือไหว้กั๋นเนาะ นะ ยกมือไหว้ด้วยความยิ้มแย้มแจ่มใส ของตี้ได้มาเนี่ย เปิ้นมีน้ำใจ๋เหมือนกับตี้เปิ้นตกตุ๊กข์ได้ยากเนี่ยเนาะ น้ำท่วมน้ำนอง คณะสงฆ์เฮาเนาะ อย่างตางอันเวียงป่าเป้าก็เมตตาธรรมหลวงป้อพระครูนิวิฐศีลสังวรนะ หลวงป้อเจ้าคณะอำเภอ ครูบาดอยเขา ครูบาคณะ ครูบาอาจ๋ารย์น่ะ ครูบาศรีหมื่นเขาเนี่ย เปิ้นเอาข้าวเอาของมาหื้อมาแจกคนน้ำท่วม เปิ้นใจ๋ดีศรัทธา เอาน้ำจิตน้ำใจ๋หลั่งไหลกั๋นมา เปิ้นว่าน้ำตี้ไหลแรง คือ ตี้สุดก็คือน้ำใจ๋ แน่ น้ำตี้ไหลแรงตี้สุดก็คือน้ำใจ๋ น้ำใจ๋ตี้ปรารถนาจะจ้วยคน จะจ้วยคน ทำหื้อคนจ๋ำนวนมากมายเน่อ ข้ามน้ำทะเลไปได้ ก็ไปจ้วยเปิ้นมนุษย์ตี้ตกตุ๊กข์ได้ยากนี่นะ บ่กั๋วความเหนื่อยล้า พรมแดนของประเทศก็ไม่สามารถขัดขวางน้ำใจของคนไทยได้ เปิ้นมีความตกตุ๊กข์ได้ยาก เฮาก็มีความจ้วยกั๋น ตกต๋าเปิ้น ตกต๋าโตเนาะ เอา น้ำท่วมใหญ่เข้าแล้วนี่ เฮาไปหันเน่อ ปี้น้องจาว เริ่มปู๊นก่อนดู แม่สายอะ น้ำท่วมไป โอ้ ไปไขโหเสียเปิ้นก้ายเนาะ ไปหัน โอ้ เปิ้นมันเถิงหมดอะ แจกกั๋นทุกถ้วนหน้าเนาะ ทุกภาคอะนะ ตางเจียงใหม่ก็อ่วมเน่อ ตางตุ๊ลุงเขาอยู่นี่นะ เนี่ย เป๋นก๋านว่าภัยธรรมชาติ อุทกภัย เรียกว่าภัยจากน้ำเนาะ แต่เฮาก็แสดงน้ำจิตน้ำใจ๋ หน่วยงานต่างๆ เปิ้นก็ไปจ้วยกั๋น บ่ว่าจะเป๋นตึงภายในคณะสงฆ์ ภายนอกก็คณะหน่วยงานต่างๆ ทั้งท้องตี้ท้องถิ่นนี่ไปจ้วยกั๋นนะ แล้วก็แถมบทนึ่งเปิ้นนำเสนอว่า คนตี้ป่อยตั๋วป่อยใจ๋ หื้อตกเป๋นทาสของความโกรธเนี่ย ความโกรธโมโหโทโสนะกะ ความใจ๋หิ่นใจ๋ป๊อด ความตี้ว่าหยังหน่อยก็วื่น หยังก็วื่น มันมีความโมโหโทสะขิ ก็คือไฟอะ ไฟไหม้ตั๋วเฮานะ ต่อหื้อนอนบนเตียงราคาแปงลิบลิ่ว ปูด้วยพรมขนสัตว์ตี้มีลวดลาย บุปผชาติประดับไปทั้งผืน อี้นะ ก็บ่อาจทำหื้อหลับต๋าลงอย่างเป๋นสุขได้เลยตลอดรัตติกาล ตลอดรัตติกาลอันยาวนาน นี่ รัตติกาลคือราตรีเมื่อคืนนะ เนี่ย ศรัทธา ความโขดความเกลียดเข้าครอบงำนี่มันอยู่บ่ได้ จะไปโขดจะไปเกลียดเน่อ ศรัทธา ป้อหลวงแม่หลวงเขาฮักกั๋นแปงกั๋น มีหยังก็อภัยหื้อกั๋น ขอบคุณกั๋นเน่อ สุมากั๋นเอ สุมาคารวะกั๋นเอ มันเป๋นธรรมดา เกี่ยวกับว่ามันเวลามันพลาดพลั้งไปก็มันเมาโห โมโหมันนะ สังมันก็ตึงฟังอะเน่อ ศรัทธาเน่อ ตันหยังมันก็เอาขว้าง เอาปัด เอาปาหมดอะ ซ้ำเตอนี่ โต้ หม้อไหถลายปากนี่แตกกั๋นไปอี้นะเนาะ ศรัทธา อันนี้ก็สิ่งละอันปันละน้อยเน่อ เอามาเล่าสู่จู้กั๋นฟังไปว่าตุ๊ลุงมาสั่งมาสอนเน่อ เอามาเล่าสู่จู้กั๋นฟัง ก็เดี๋ยวตุ๊ลุงก็จะยอบยั้งแล้วนี้ ตึง จบลงไปเนาะ ศรัทธา คติธรรมนำชีวิตเล็กๆ น้อยๆ จากครูบาอาจ๋ารย์ฝากมาเนาะ ก็เอามาเล่าสู่จู้กั๋นฟังเน่อ โดยความว่าเป๋นสิ่งตี้ดี แต่ก็ซ้ำกั๋นไปซ้ำกั๋นมาพ่อง ศรัทธา ต๋อนนี้ก็สิว่าจะบดมาแล้วเน่อ ตางใต้ปู๊นในตางดอยอินทนนท์นี่ จะมีฟ้ามีเมฆมา ฝนจะตกมาอยู่จ๊า เจ้าแดดจะดีนะ โอ้โต ดูตางตากโซลาร์เซลล์โธ่ ตากโซลาร์เซลล์นี่มันก็หื้ออันไฟมันแจ้งเมื่อคืน ศรัทธาญาติโยมตังหลาย กำเดียวตุ๊ลุงก็จะเอาน้อมนำเอาคติธรรมแถมเนาะ ศรัทธา ส่งต่อไป ส่งนี้ก็จะได้ยอบยั้งหื้อกำก็หาเนาะ ก็เดี๋ยวจะเอาพระพุทธองค์เป๋น เปิ้นว่าเปิ้นจี้หื้อหันว่าตุ๊กข์ประจ๋ำจีวิตเฮามีสามประเภท จะเป๋นจาใดนะ แล้วจะมาเล่านิทานหื้อศรัทธาได้ฟังกั๋นเนาะ นิทานธรรม ก็จะเป๋นจาใดก็อดถ้าดาฟัง ชั่วโมงนี้ก็ยอบยั้งไปก่อน ตุ๊ลุงก็ยกย้ายไขตี้กิ๋นน้ำกิ๋นหนอง เดี๋ยวก็มานั่งอู้กั๋นในชั่วโมงตี้สองกั๋นต่อไปเนาะ ศรัทธาเนาะ อ้าว เจริญปอนกั๋นเน่อ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกเนาะ พักครึ่ง ยกย้ายค่ายตี้ นั่งมึนไปก็เจ็บแอว เตียวไปเตียวมา ยืดเส้นยืดสาย แล้วก็มานั่งอู้กั๋นต่อเนาะ ในชั่วโมงตี้สองนะ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามบ่ายยามแลง วันนี้ดำเนินรายก๋านโดยต๋นตั๋วแห่งตุ๊ลุงยอง จัดรายก๋านอยู่ตี้ปูนห้องส่งของวัดพระธาตุดอยน้อย ปกติรายก๋านนี่ก็เป๋นของอาจ๋ารย์พระครูอภิวัฒนวิกรมนะ ผู้อำนวยก๋านคลื่นสีขาวของเฮา เปิ้นก็ติดภาระธุระ ศาสนกิจเปิ้นมีหลายนะ เปิ้นว่ายิ่งสูงยิ่งหนาวนะ เปิ้นเป๋นรองเจ้าคณะอำเภอ สะเตื้อก็ไปประชุมตี้หั้นก้าตี้นี่ก้าเนี่ย ก็บ่มีเวลา ก็มอบหมายถวายเวลา หื้อต๋นตั๋วของอาตมาภาพตุ๊ลุงได้จัดรายก๋านแตนไปก่อนเนาะ แต่วันพูกนี่เป๋นวันผัดนี่ก็เป๋นรายก๋านปกติของตุ๊ลุงเนาะ ต๋อนเจ๊าตี 3 ก็มาปบปะกั๋นเช่นเคย วันพูกนี้ก็จะเซาะมรดกธรรมมาเตสน์น้ำเตสน์ธรรม แล้วก็เมื่อเจ๊านี่มันโล่งอกโล่งใจ๋ มันดักวิดดีนะเนาะ ก็จะเข้ารายก๋านผัดศุกร์เสาร์ก็อดถ้าดาฟังกั๋นไปเนาะ วันนี้ก็เป๋นวันตะตะวาเนาะ เป๋นวันพระวันศีล โอ้ งานตะวานี่ก็แล้วกั๋นไปหลายตี้หลายวัดกั๋นเนาะ วันตี้ 2 ตี้ 3 นี่งานประเวณีแต่ละวัดแต่ละวา เปิ้นก็มีก๋านทำพิธีในก๋านสรงน้ำพระธาตุก้ำสังฆานี่ก็หลายวัดหลายวา ก็แล้วไปก็โล่งโซ่แล้วเนาะ เดี๋ยวนี้ก็คงจะล้างผลาญกั๋นหมดละ เก็บขอบเก็บโคเก็บเต็นท์โต๊ะตั๋งมานั่งเข้าตี้เข้าตางเนาะ เหมือนกับวัดพระธาตุดอยน้อยตี้ตุ๊ลุงอยู่นี่ก็เดินแปดปิ้งนี่ ก็แล้วไปแล้วก็โล่งอกโล่งใจ๋ แล้วไป เป๋นปี๋ เป๋นปี๋ ปี๋นี้คนก็บ่นักสักเต้าใดนะ เพราะว่ามันจะฮ้อนนำไปจ้า เกี่ยวกับข้าวของเงินคำหายาก โอ้ย เอ็นดูปี้น้องเกษตรกรเนาะ บ่าม่วงบ่าลำไยก็บ่ได้ขึ้นได้ขายสักเต้าใดเนาะ ขอเป๋นก๋ำลังอกก๋ำลังใจ๋หื้อเด้อ ข้าวของเงินทองหาเข็มหายาก ได้ข้าวของเงินทองมาแล้วก็อดเนาะ สิ่งใดดีจ่าย สิ่งใดดีจ่าย ก็อดสะอดสาไปเนาะ ศรัทธาญาติโยม อันนี้เป๋นหนังสือของอาจ๋ารย์พระครูศรีนวลแก้วสุข เปิ้นว่าอริยธรรมตอน ตามรอยธรรมย้ำรอยครู แน่ ก็จะว่ากั๋นไปเป๋นบทเป๋นบท อันนี้เปิ้นว่าปณิธานของพระสมณโคดม พระโพธิสัตว์เจ้าเนาะ พระโพธิสัตว์เจ้า พระพุทธเจ้าของเฮาคือเปิ้นจะหื้อ นึ่ง ถ้าว่าเราตรัสรู้แล้วนะ สมมุติเปิ้นตั้งปณิธานไว้นะ ถ้าว่าเปิ้นได้ตรัสรู้ฮู้ธรรมแล้ว เปิ้นก็จะหื้อผู้อื่นฮู้โตยเนาะ หลังจากตี้พระพุทธเจ้าของเฮานี่เปิ้นตรัสผญาสัพพัญญูเป๋นพระพุทธเจ้าแล้วเนาะ เปิ้นก็เสด็จมาตี้ป่าอิสิปตนมฤคทายวัน จะไปแสดงธรรมโปรดปัญจวัคคีย์ตังห้า มีอัญญาโกณฑัญญะเป๋นเก๊า เป๋นต้น ก็เสด็จมาแสดงธรรมขั้น ธรรมกัณฑ์แรกตี้เปิ้นเตสน์นะ ก็คือธรรมจักรเนี่ยนะ ธรรมจักรกัปปวัตตนสูตร แสดงธรรมมีคนฟังห้าคนนะ ถ้าธรรมครั้งแรกนะ แล้วก็เตสน์ธรรมจบแล้วนี่ เป๋นคนฮู้อีกคนนึ่ง อัญญาโกณฑัญญะ ก็ได้ฮู้ แล้วก็เลยแสดงตน แสดงตั๋ว ใค่บวชเป๋นตุ๊เจ้า เป๋นตุ๊เจ้าต๋นแรกของพระพุทธศาสนาอะเนาะ อันเนี้ยเพราะว่า ถ้าข้าพเจ้าได้ตรัสรู้แล้วก็จะได้หื้อผู้อื่นฮู้โตย ไปแสดงธรรมก้าเวไนยสัตว์หื้อฮู้เนาะ อันนี้ข้อตี้นึ่ง ในข้อตี้สองแล้ว ถ้าเฮาป๊นจากกิเลสแล้วนะ ก็จะหื้อผู้อื่นได้ป๊นโตย ป๊นกิเลสไปโตยนะ สาม ถ้าเฮาข้ามโลกนี้ได้แล้ว ก็จะหื้อผู้อื่นข้ามโลกนี้ไปโตย ข้ามได้โตย นี่นะ สี่ ห้วงมหาสมุทร ก็คือวัฏสงสาร อันนี้มีภัยมากนักเนาะ มีภัยมหันต์จริงๆ เนี่ย เปิ้นว่าหื้อเฮาได้ข้ามวัฏสงสารไป วัฏสงสารก็วนเกิดวนต๋ายอะเนาะ ศรัทธา พระพุทธเจ้าเนี่ยเปิ้นได้เข้าสู่นิพพานคือสูญไปเลยนะ แล้วก็อันนี้เป๋นคติธรรมเนาะ คติธรรมของป้อครู ป้อครูศรีนวลแก้วสุข เปิ้นว่า วันเวลาวิ่งหนีเฮาไปอย่างเร็วรี่เนี่ย บัดนี้เฮาก่ำลังทำอะหยังกั๋นอยู่ จงรีบเร่งกระทำคุณงามความดีเข้าไว้ เปื้อป้องกั๋นจิตหื้อป๊นจากความชั่ว นี่ พุทธทาสภิกขุ นี่ อันนี้ก็เป๋นคติธรรมเนาะ ศรัทธา คตินำธรรมกำสอน ปอบผญาของป้อครู ป้อครูศรีนวลแก้วสุข ยังมีแถมหลาย แล้ววันพูกก็จะเอามาเล่าได้เหมือนกั๋นเนาะ แล้วก็บทตี้สามนี่ อริยธรรม บทตี้สามนี่แปลว่ากราบพระห้าครั้ง กราบพระห้าครั้งก่อนนะ กราบห้า กราบห้าตี้เฮาเล่ากั๋นนะ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้าเนี่ย มันมีอย่างล้ำเหลืออี้นะเนาะ กราบห้าครั้งเนี่ย เปิ้นว่าจะใด เตรียมยกมือขึ้นเถิดหนาเนี่ย ไหว้พระ ไหว้บูชาพระรัตนตรัย สิ่งศักดิ์สิทธิ์ เตรียมตั๋วกราบเถิดหนา ทันทีมาในกองทัพธรรมเนี่ย ก๋านประชุมนี่เนี่ย ข้อตี้หนึ่ง กราบหนึ่งนี่กราบหยัง กราบหนึ่งนี่ก็บูชาพระพุทธเจ้านะ ปู๋จากุณพระพุทธเจ้า ผู้ตี้บริสุทธิ์ แล้วก็ผุดผ่องใส นี่ กราบหนึ่งนะ กราบครั้งตี้สอง กราบปู๋จาคุณธรรม คุณพระธรรม คุณพระธรรมนะ ของต้านตี้น้อมนำมาเชิดชูไว้ นี่ กราบสามเนาะ ปู๋จาคุณพระสงฆ์ตี้ต้านดำรงพระศาสนา ฮักษาศาสนาวัดวาอาราม เนี่ย กราบสี่ อ้าว กราบสี่แล้ว กราบสี่นี้ปู๋จากุณปิต๋ามารดาตี้ต้านเลี้ยงเฮามาเถิงเติบใหญ่ เนี่ย ไหว้คุณป้อคุณแม่เน่อ คุณครูบาอาจ๋ารย์เน่อ เปิ้นจั่งว่าเนาะ ก่อนหลับก่อนนอนก็กึ๊ดเถิงไหว้คุณป้อคุณแม่ คุณป้อมีตะหื้อ 21 คุณแม่ตี้มี 12 เอ๊ะกะ ก็ไหว้คุณเปิ้น แม้ว่าเปิ้นจะลุ่มหายต๋ายจากก็กึ๊ดเถิงเปิ้น ไหว้คุณเปิ้นนะ ตานโก๊ะข้าวหื้อเปิ้น นี่นะเนาะ คุณป้อคุณแม่เนี่ยหาประมาณบ่ได้ แล้วกราบสี่นี่กราบคุณป้อคุณแม่เนาะ ปิต๋ามารดา กราบห้าแล้วอะ กราบห้าครั้งสุดท้ายนี่ก็กราบห้า ปู๋จากุณครูบาอาจ๋ารย์บ่ดู ตี้ต้านได้บันดลบันดาล ประสิทธิ์ประสาทวิชาความฮู้หื้อเฮา นี่ ศรัทธาเปิ้นว่ากราบไหว้หื้อได้ห้าเตื้อเนี่ย โอ้ จะได้ไหว้ห้าเตื้อกั๋นเนาะครับเนี่ยเนาะ เปื้อพลังพระพุทธศาสนา ต่อไปในภายภาคหน้า เฮาจะเถิงซึ่งพระนิพพาน เฮาจะเกิดเถิงซึ่งเป๋นพระนิพพาน เฮาจะเถิงซึ่งพระนิพพาน นี่ อันนี้นะ บทตี้สามนี่เน่อ ศรัทธา บทตี้สามเนี่ยก็กราบพระห้าครั้ง จบลงไป อ้าว มีแถมบทนึ่งอยู่ ก็เดี๋ยว คั่นไว้นี่ก่อน คั่นไว้นี่ก่อน ฟังอันนี้ก่อนเนาะ ศรัทธาญาติโยม นี่ ฟังตั๋วคั่นมานี่แถมกำนึ่ง เปิ้นว่า เปิ้นก็บอกว่า พระพุทธองค์ เปิ้นว่า พระพุทธเจ้านี่เปิ้นจี้หื้อหันว่าตุ๊กข์เนี่ย ตุ๊กข์ประจ๋ำจีวิตเฮามีสามประเภท มันมีหยังเหตุล้ำ ลองฟังบ่เน่อ ตุ๊กข์ร้อยแปดจา ตุ๊กข์สังจา นะ ก็ลองฟังตุ๊กข์สามประเภท ได้แก่นะ เปิ้นว่าตุ๊กข์จากก๋านดำรงจีวิต ตุ๊กข์จากก๋านอยู่ร่วมกั๋น ตุ๊กข์จากอำนาจกิเลส โด สามอย่างนี้มีหยังพ่อง ตุ๊กข์จากก๋านดำรงจีวิต เช่น ตุ๊กข์จากก๋านสภาพตี้ว่าดินฟ้าอากาศก้ามันบ่เอื้ออำนวยนะ ปลูกไฮ่ปลูกสวนก็แห้งแล้ง บ่ได้ผลได้หยังอะ ได้หน่วยได้ผลหยังไอ้นะ ตุ๊กข์จากสุขภาพร่างก๋ายของเฮามันทรุดโทรมลงไปก็เป๋นธรรมดาเนาะ เจ็บป่วยเมื่อยไข้ก็มาเยี่ยมเยือน แล้วก็ตุ๊กข์จากก๋านแสวงหาปัจจัยสี่มาเลี้ยงชีวิต อย่างบ่ปอเปง อย่างอี้เป๋นต้น อันนี้คือตุ๊กข์จากก๋านดำรงชีวิตเนาะ อันใดก็ปอมาน เข้าของเงินคำก็หายเข็ม ศรัทธาญาติโยม ยิ่งคนเป๋นหนี้เป๋นข้าเปิ้นนะ ตุ๊กอกตุ๊กใจ๋ ยืมก็บ่ได้ ลูกเต้าฮ่ำเฮนหนังสือ ญาติศรัทธาอินดูเปิ้นนะ แล้วก็จ๋ำเป๋นต้องไปยืม ไปหยิบยืมเปิ้น โดยความจ๋ำเป๋นก็มีนะศรัทธา บ่ใจ้ว่ายืมไปเลยนะศรัทธาเนาะ โดยความจ๋ำเป๋น ข้าวมีแจมีหมาก้าเอี้ย มันจ๋ำเป๋นต้องดำรงชีวิตเลี้ยงสังขารของเฮานี่ จ๋ำเป๋นต้องไปยืมเปิ้นน่ะ เนี่ย แล้วก็มาตุ๊กข์กับหนี้กับสินโตย อินาตานัง ทุกขัง โลเก ก๋านกู้หนี้ยืมสินนี่มันเป๋นตุ๊กข์ในโลกเน่อ ศรัทธาญาติโยมตังหลาย อย่างตี้ครูบาเปิ้นอู้ว่าน่ะ ตี้ดินนี่นะ ศรัทธาญาติโยม ถ้าว่าบ่ใจ้บุญแต๊ๆ บ่ใจ้ของเฮาแต๊ๆ บ่ใจ้มีโด ตี้ดินนี่นะ โอ้ มันซื้อหากั๋นยากอะ บ่ใจ้ตี้ดินของเฮาเอ้ยนะ เจ้าเตอ ป้อแม่ต๋ายละ ขายกิ๋นกั๋นไปหมดเอ้ยนะ ตี้ไฮ่ตี้สวน ตี้คุ้มตี้โฮ่ ก็ขายไปหมด นี่เปิ้นว่ายามป้อแม่มี กิ๋นขว้างโบ๊ะขว้างบะ เวลาป้อแม่ต๋ายละ ปิ้นหอยน้อยจาไปหมดนี่นะเนาะ ศรัทธาเนาะ เอ้า ว่าแถมตุ๊กข์นึ่ง ตุ๊กข์จากก๋านอยู่ร่วมกั๋นน่ะ เป๋นปี้จาใด ตุ๊กข์จากก๋านอยู่ร่วมกั๋นหลายสังคมดู มันก็มีความตุ๊กข์เหมือนกั๋นนะ อยู่กั๋นหลงกั๋นหลายนี่ แย่งตี้ดินกั๋นอยู่ แย่งกู่กั๋นนอน แย่งอำนาจ นี่ มันมีหลายอย่าง เช่น ตุ๊กข์จากก๋านกระทบกระทั่งกั๋น จะตุ๊กข์จากก๋านถูกเอารัดเอาเปรียบนี่ ทำนาบุญหลังคุณ ตุ๊กข์จากก๋านแก่งแย่งชิงดีชิงเด่นกั๋น นี่ ตุ๊กข์จากก๋านคดโกงกั๋น อย่างอี้เป๋นต้น อันนี้เรียกว่า ตุ๊กข์จากก๋านอยู่ร่วมกั๋นนักนะ เนาะ เอาแถมตุ๊กข์นึ่ง ตุ๊กข์ตี้สามคือตุ๊กข์ร้อยแปด บ่ใจ้ อันนั้นมันเพลงนี่ ตุ๊กข์จากอำนาจกิเลส นี่ มันเป๋นจาใด อำนาจกิเลสของเฮานี่นะ เช่น ตุ๊กข์จากก๋านหันแก่ได้หันแก่โต ตุ๊กข์จากความเคียดแค้นอาฆาตโด นะ กิเลสนะ มันมาเผาใจ๋เฮาโด ตุ๊กข์จากก๋านความลุ่มหลงมัวเมาในอบายมุขต่างๆ นี่ ตุ๊กข์จากก๋านความน้อยเนื้อต่ำใจ๋ ตุ๊กข์จากก๋านอิจฉาริษยากั๋น อย่างอี้เป๋นต้น อันนี้เรียกว่าตุ๊กข์จากอำนาจกิเลส นี่ ตึงตุ๊กข์ตังสามนี่นะ ตึงสามประเภทนี่นะ ได้รับ นะ ได้ต๋ามราวีจีวิตมนุษย์อย่างชนิดบ่เลิกลาเน่อ อยู่ทุกลมหายใจ๋เข้าออกนะ ถ้าว่าเฮาต๋ามใจ๋มันนี่นะ กิเลสเหล่านี้มันจะตวยเฮามาตลอด หากว่าพระพุทธองค์บ่ทรงสอนหื้อคนตังโลกฮู้จักความจริงของตุ๊กข์ เรื่องตุ๊กข์นี่นะ แล้วก็บ่เคี่ยวเข็ญหื้อดับตุ๊กข์ เช่น ชีวิตของคนตังโลกนี่ ก็จะมีแต่ความตุ๊กข์ทับทวีว่ะนะ คนตังโลกนี่ก็จะมีแต่จับอาวุธมาเข่นฆ่ากั๋นหื้อต๋ายว่ะดู ถ้ามีจิตใจ๋ระงับยับยั้งนี่นะ โลกก็จะลุกเป๋นไฟ ก็จะถูกเผาไปโดยเป๋นจุนว่ะ โดยฝีมือมนุษย์ของคนเฮานั่นเอง นี่ แต่ว่าเฮามี แต่ว่าพระพุทธองค์เปิ้นค้นหาตุ๊กข์ได้นะ ศรัทธาญาติโยม แล้วก็มาเผยแผ่ มาเตสนาหื้อไวยาวัจ หื้ออันสรรพสัตว์ตังหลายนะ เวไนยสัตว์อี้นะ เปิ้นว่าเนาะ แล้วเปิ้นก็ว่า เปิ้นก็จ๋ำแนกเหมือนกั๋น พระพุทธองค์ชี้หันชัดว่า บุคคลในโลกนี้บ่ได้มองหันจีวิตต๋ามความเป๋นจริงทุกคน เนี่ย มีแถมสี่จ๋ำพวก เนี่ย มีตึงสี่จ๋ำปวกนะโลมเน่อ มีจั่งใดลองฟังผ่อ จ๋ำปวกตี้นึ่งเนี่ย ปวกตี้นึ่งคือปวกตี้มองหันว่า แล้วว่าจีวิตเป๋นตุ๊กข์ จึงตะเกียกตะกายหาตางก๋ำจัดตุ๊กข์เรื่อยมา จ๋นกระทั่งใก้ตี้จะป๊นตุ๊กข์ได้แล้ว เปรียบเหมือนคนตี้ก่ำลังว่าย ว่ายข้ามกระแสน้ำเจียว จ๋นใก้จะเถิงฝั่งแล้ว เปิ้นว่าขอเปียงได้หันคนตี้ขึ้นฝั่งแล้วก็เป๋นก๋ำลังใจ๋ เนี่ย เป๋นก๋ำลังใจ๋ แล้วก็จะว่ายต๋ามไปเถิงฝั่งอย่างแน่นอน เช่น พระโพธิสัตว์เจ้าของเฮานี่เป๋นต้นเน่อ แล้วก็ปวกตี้สองละ ปวกตี้สองก็คือปวกตี้มองหันจีวิตเป๋นตุ๊กข์เหมือนกับปวกแรกเน่อ แต่ยังหาก๋ำลังก๋ำจัดตุ๊กข์บ่ปบบ่ปะนี่นะ เปรียบเหมือนคนตี้ก่ำลังพยายามว่ายทวนกระแสน้ำเจียวเข้าหาฝั่ง แต่ก็ยังก๋ำหนดทิศทางสู่ฝั่งบ่ได้ เช่น ผู้มีบุญตี้ใก้จะบรรลุเป๋นพระอรหันต์อย่างอี้เป๋นต้น แน่ อันนี้ปวกตี้สองนะ ปวกตี้สามซ้ำหนักปะแถมนะ คือปวกตี้ยังบ่ฮู้ว่าจีวิตเป๋นตุ๊กข์ จึงบ่ได้ตะเกียกตะกายหาตางก๋ำจัดตุ๊กข์เน่อ เปรียบเหมือนคนตี้ลอยคออยู่ก๋างกระแสแม่น้ำเจียว รอวันตี้จะลงสู่ก้นแม่น้ำเต้าอั้นนะ ต๊องน้ำ แล้วก็ปวกตี้สี่ซ้ำตุ๊กข์ไปกว่านั้นนะ ปวกตี้สี่นี่แปลว่า ปวกตี้ยังบ่ฮู้ว่าจีวิตเป๋นตุ๊กข์ ก่ำลังมัวเมาเมามันนะ กับก๋านประพฤติผิดศีลผิดธรรม แล้วก็จุมปลักอยู่กับอบายมุข อย่างบ่ลืมหูลืมต๋า เหมือนหูเหมือนต๋าอะเนาะ เปรียบเหมือนคนต๋าบอดตี้ก่ำลังจะจุมดิ่งสู่ก้นแม่น้ำ ย่อมยากตี้จะโผล่ขึ้นมาจากผิวน้ำขึ้นมาได้นะ มีแต่จะต๋ายกับต๋ายเต้านั้นเอง เนี่ย ศรัทธา แล้วคนตังสี่นี่นะ เปิ้นว่าคนตังสี่กลุ่มนี่ จะผ่อหันความจริงของจีวิตบ่ได้เต้ากั๋นเน่อ มันบ่ได้เต้ากั๋น มีก๋ำลังใจ๋ก็บ่เต้ากั๋น มีปัญญาในก๋านฝึกตนก็บ่เต้ากั๋น จ๋ำเป๋นต้องได้ฮับกำจี้แนะ ตี้ปอเหมาะปอดีกับแต่ละคน จึงจะลงมือกำจัดตุ๊กข์ต๋ามกำสอนของพระพุทธเจ้า และบรรลุนิพพานต๋ามพระองค์ได้นะ แม้อาจบ่ได้ตังหมด แต่อย่างน้อยก็ฮู้ว่า รอดตุ๊กข์ไว้พ่องเนาะ หาได้ตางรอดได้พ่อง จะดีกว่าบ่ฮู้เลย นี่ ศรัทธาเนาะ อันนี้ก็เปิ้นอธิบายไว้ แล้วเปิ้นก็จ๋ำแนกเหมือนกั๋นนะ ศรัทธา พระพุทธองค์จี้แนะหื้อหันว่ากฎในโลกนี้มีสี่กฎว่ะ สี่กฎประเภทได้แก่หยังพ่อง กฎหมาย ข้อนึ่ง สอง กฎจารีตประเพณี กฎจารีตประเพณี สาม กฎแห่งกรรม นี่ กฎแห่งกรรม แล้วก็สี่ กฎไตรลักษณะ นี่ กฎตี้อันอนิจจัง ทุกขัง อนัตตานะโยมเนาะ เอากฎหมายแรกก่อน ข้อนึ่งกฎหมาย คือกฎระเบียบต่างๆ ตี้มนุษย์เฮาในแต่ละประเทศเนาะ แต่ละประเทศนั้นๆ เปิ้นก๋ำหนดขึ้น เปื้อเป๋นหลักในก๋านปกครองพลเมืองในประเทศของตน หื้ออยู่กั๋นอย่างมีความสงบสุขนะ ซึ่งล้วนมีแต่แตกต่างกั๋นไปต๋ามแต่ละประเทศ บางประเทศนี่นะ ศรัทธาญาติโยมตังหลาย ถ้าทำผิดอี้เนาะ ต๋ามตี้เปิ้นไปเมืองนอกกั๋นมานะ ไปลักไปจกเปิ้น เปิ้นแต๊ดนิ้วมือว่ะ ศรัทธา สุมาเนาะ เปิ้นแต๊ดนิ้วมือ เฮาลักเตอก็แต๊ดนิ้วนึ่ง เฮาไปลักเตอก็แต๊ดแถมเอี้ยนะ บางคนนี่ทำลาอันมีคดีอุกชะกั๋นนี่นะ เอาไปแขวนคอนะ ศรัทธา กฎเปิ้นเหล็กขนาดน่ะนะ กฎหมายเหล็กเปิ้นน่ะ ศรัทธาเอ้ย มีหั้นประเทศนึ่ง เฮาว่าประเทศใดอะ ไปป่นเปิ้นน่ะ ไปป่นทองไอ้กะ ไปฆ่าเจ้าทรัพย์ต๋ายว่ะ กฎหมายเปิ้นแน่นอนนะ เอารถเครนน่ะ เอาไปไว้ตี้ร้านหั้นเลย ตี้ร้านตี้หั้นน่ะ เอาไปแขวนคอหั้นน่ะ โดยประจานเลยนะ ศรัทธา กฎเหล็กขนาด อันนั้นเปิ้นมีอันก๋านลักเล็กขโมยน้อยกั๋นเนาะ อ้าว กฎตี้สอง ศรัทธา กฎจารีตประเพณีเนาะ กฎจารีตฮีตฮอยประเพณี คือกฎระเบียบต่างๆ ตี้มนุษย์ก๋ำหนดขึ้น นะ ประเพณีนี่ก็อย่างเอ๊ะกั๋นนะ อย่างเฮาตอดกฐินก้าเนี่ย เปิ้นมีเป๋นยามเป๋นประเพณีต่างๆ สรงน้ำพระธาตุก้าเอ๊ะกะเนาะ ประจารีตฮีตฮอย เข้าวรรษา ออกวรรษาก็เป๋นประเพณีเหมือนกั๋นเนาะ เปื้อจะเป๋นหลักดำรงจีวิตอยู่ร่วมกั๋นอย่างเป๋นสุขในท้องถิ่น หรือว่าประเทศของตนนะ โดยบ่ขัดต่อกฎหมายของประเทศนั้นๆ เช่น ก๋านกิ๋น ก๋านอยู่ ก๋านใจ๊ปัจจัยตังสี่ ก๋านฮักษาพยาบาล อี้เป๋นต้นนะ อันนี้ก็คือกฎจารีตประเพณี ต่อไปกฎตี้สาม กฎแห่งกรรม อันนี้นะ กฎแห่งกรรมนี่เป๋นกฎต๋ายตั๋วนะ ศรัทธา นะ กัมมุนา วัตติ โลโก สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรม เฮาเกิดมาใจ๊กรรมนะ ศรัทธา บางคนนี่ก็เกิดมาใจ๊หนี้ใจ๊กรรม บางคนก็เกิดมาเสวยบุญเนาะ สถานะมันเหมือนกั๋น กฎแห่งกรรมก็คือกฎความเป๋นจริงตี้มีอยู่แล้วในธรรมชาติ เป๋นกฎก๋ำหนดความแตกต่างของจีวิตมนุษย์ทุกตนในโลกนี้ ทุกคนในโลกนี้ สุมาเน่อลุงเน่อ หื้อมีรูปลักษณะ หื้อมีรูปสมบัติ ทรัพย์สมบัติ แล้วก็คุณสมบัติ นี่นะ แล้วก็สิ่งแวดล้อม ทั้งตี้หยาบแล้วก็ประณีตแตกต่างกั๋นไป ศรัทธา ไปว่าง่ายๆ เด้อ ศรัทธาเนาะ ลูกป้อเดียวแม่เดียวกั๋นเกิดมาเนี่ย ยังเหมือนกั๋นสักอย่างสักกำเนาะ อี่หล้านี่เกิดมากำลูนเปิ้นแต๊ๆ โอ้ มันยังมาโลยอยู่นะเนาะ บ่อายก้าวอยู่ว่าตุ๊กเข้าหย่อเข้าแป้ไปติ๊กๆ สถานะนี่มันเหมือนกั๋นนะ บางคนเนี่ยเกิดมาป้อเดียวแม่เดียวกั๋นแต๊ๆ เนี่ย บางคนก็หล่อเหลา บางคนก็งาม บางคนก็ขี้ริ้วขี้เหร่เนี่ย มันแต่ต๋ามกรรมใผมันเนาะ ศรัทธาเนาะ บางคนก็พิกลพิการ บางคนก็ปาดโต้ผญาหมออะ บางคนได้เป๋นหมอ บางคนก็ได้เป๋นครู บางคนก็ได้เป๋นนายอำเภอนะ มันแน่ดู บางคนก็ได้เป๋นตุ๊ เป๋นตุ๊นี่มีไปหน่อยเนาะได้ พอมาถามละอ่อนแล้ว โตมาหนูอยากจะเป็นอะไร อยากเป็นตุ๊เจ้า มันมีนะ อยากเป็นครู อยากเป็นหมอ เปิ้นว่าแวดล้อมตี้หยาบพ่องประณีตพ่องแตกต่างกั๋นไป อีกทั้งเป๋นตั๋วก๋ำหนดความถูก ความดี ความชั่ว ความมีบุญมีบาป มีกุณมีโต้ษตี้เกิดขึ้นนะ จ๋นก๋านกระทำ ร่างก๋ายวาจา และก็ตางใจ๋ของตน ของแต่ละคนนี่นะ ส่งผลหื้อความตุ๊กข์หรือความสุขของมนุษย์นี่ในจาตินี้นะ และก็จาติหน้าบ่เสมอกั๋น มันเป๋นเสมอกั๋น คนเฮาสร้างบุญมาเหมือนกั๋นนะลูกเนาะ บางคนนี่ก็บกดินสินต่อไปอ่ะ บางคนก็อยู่ในออฟฟิศ ทำงานอยู่โฮมเนี่ย เปิดแอร์ให้อ่ะเนาะ อันนี้ก็คือว่าเป๋นอัน เป๋นกฎ เปิ้นว่ากฎแห่งกรรม กรรมมันตึงมีแต๊เน่อ ศรัทธาเนาะ ต่อไปกฎสุดท้ายคือกฎไตรลักษณะ กฎไตรลักษณ์ก็คืออนิจจัง ทุกขัง อนัตตาเนี่ย คือกฎความจริงตี้อยู่แล้วในธรรมชาติ เป๋นกฎตี้ทำหื้อมนุษย์และก็สรรพสิ่งในโลกนี้ต้องตกอยู่ในสภาพของความไม่เที่ยง ความเป๋นทุกข์ ความตี้ไม่ใช่ตั๋วตน เนี่ย อนิจจัง ทุกขัง อนัตตา ทำหื้อทุกสรรพสิ่งในโลกนี้มีสภาพผุพังไปบ่แน่นอนนะ นั่นคือเมื่อเกิดขึ้นแล้วก็ตั้งอยู่ได้พักนึ่ง จากนั้นก็เสื่อมสภาพไปต๋ามกาลเวลานะ บ่มีใผตี้จะจีรังยัง และก็บ่มีใผตี้จะต่อต้านทานได้นะ กฎหมายกับกฎจารีตประเพณีนั้น เป๋นกฎตี้มนุษย์ก๋ำหนดกั๋นขึ้นมาเองนะ ยังอยู่ในสภาพลองผิดลองถูก บ่ตรงต๋ามความเป๋นจริงเสมอไปนะ เมื่อมีก๋านเปลี่ยนแปลงตางด้านสังคม เทคโนโลยี สภาพดินฟ้าอากาศก็ดี กฎหมายกับกฎจารีตประเพณีก็ดีนะ ก็จะถูกแก้ไขก๋ำหนดขึ้น ก๋ำหนดขึ้นต๋ามความเหมาะสมนะ สมกับเหตุกับผลต่างๆ นะ สมกับเหตุก๋ารณ์ต่างๆ ในยุคนั้นๆ แต่นะ แต่กฎแห่งกรรมนี่นะ กับกฎไตรลักษณ์นั้นนะ มันเป๋นกฎตี้มีอยู่แล้วในธรรมชาติ องค์พระสัมมาสัมพุทธเจ้า ทรงเป๋นผู้ตี้ค้นพบกฎนี้นะ โดยญาณทัศนะของพระองค์เอง และก็นำมาเปิดเผยหื้อจาวโลกได้ฮู้ว่า สองกฎนี้เป๋นกฎเหล็กตี้ควบคุมชะตาชีวิตของมนุษย์เอาไว้นี่ แต่ก็บ่ได้ทรงเปิดเผยว่าสองกฎนี้มีอยู่ในอันธรรมชาติได้อย่างไรนะ และก็ใผเป๋นผู้ตี้ เปิ้นว่าเป๋นผู้ตราสองกฎนี้ขึ้นมานี่ เพราะว่าเมื่อบุคคลนะ เมื่อบุคคลได้สามารถตี้บรรลุนิพพาน หื้อดุจเดียวนะ เปิ้นว่าหื้อดุจเดียวกับพระองค์แล้ว ก็จะฮู้เบื้องหลังในเรื่องนี้โดยตนเองนะ อันนี้นะ ศรัทธา จบลงไป ศรัทธาญาติโยมตังหลาย กฎเหล็กเนาะ กฎธรรมชาติ ก็เอามาเล่าสู่จู้กั๋นฟังเน่อ ในรายก๋านสารธรรมยามบ่ายยามแลงของวันนี้เนาะ มีแถมบทนึ่ง อันนี้มันหยัง บทของร่างก๋ายของเฮาเนี่ยนะ แม้แต่ร่างก๋ายของเฮานี่ก็ยังต้องทิ้ง สมบัตินอกก๋าย ใผจะหอบหิ้วไปเมืองผีน่ะบ่ได้เลย ว่าจะไปตวยได้เนาะ สมบัติพัสถานนี่ จะหอบไปเมืองผีไปตวยได้หรือไม่เนี่ย ไปได้หื้อบ่ได้ ดังบัณฑิตเปิ้นใจ๊สอยปัจจุบันนะ ก็พอประมาณ บ่ฟุ้งซ่านนี่ดอก บัณฑิตเปิ้นใจ๊สอยปัจจุบัน ปอประมาณบ่ฟุ้งซ่าน บ่ฟุ้งเฟ้อ บ่ฟุ้งเฟ้อ ส่วนว่าตี้เหลือนำไปเจือจานเกื้อกูลทำประโยชน์มวลชนนะ ก๋ายนี่จะบำรุงบำเรอเต้าใดก็ต้องเน่าเข้าโลงอยู่ดีแน่ ศรัทธาเนาะ พอลอคนเฮาน่ะ จะหล่อจะเหลาจะงามปานใดก็ต๋าม สุดท้ายก็ต้องเข้าสู่โลงเนี่ย เข้าสู่โลง เน่าสู่โลง เปิ้นว่า ต้านผู้มีปัญญาหันความบ่เตี้ยงแต๊แน่นอนของชีวิตนะ จึงขวนขวายบริจาคตาน ฮักษาศีล เจริญภาวนา บ่ป่อยหื้อวันเวลาผ่านเลยไปเปล่า บ่ป่อยหื้อโอกาสสร้างความดีลอยผ่านหน้าไปนะ ผู้มีปัญญาก็จะเป๋นสุขใจ๋เมื่อสั่งสมบุญกุศลเน่อ บุญกุศลนี่แหละมีจิตวิญญาณจะนำนะ ตี้จะนำจิตวิญญาณของเฮานำปาไปได้นะ วัตถุเข้าของต้องทิ้งทั้งสิ้นนะ วัตถุเข้าของต้องทิ้งทั้งสิ้น จงเร่งขวนขวายสร้างบุญกุศล จีวิตเป๋นอย่าง เป๋นของบ่เตี้ยงแต๊ ความต๋ายเป๋นของตี้เตี้ยงแต๊ จีวิตเป๋นของตี้บ่แน่นอน ความต๋ายนี่เป๋นของตี้แน่นอน จบ ศรัทธา จบเต้าอี้ก่อนเนาะ หลักธรรม หลักธรรมกำสอนก็มีนักหลาย ซ้ำเตอก็เลิกเฟ้นมาตรงกั๋นพ่อง เกยว่าไปพ่องนี่นะ ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปนี่ ตุ๊ลุงจะขอประกาศข่าวสารงานบุญสักเรื่องสองเรื่อง สักกำเนาะ ศรัทธา เปิ้นว่าวันตี้ 19 นี่นะ 19 เอา 15 ก่อนเนาะ 15 นี่เปิ้นจะมีวางศิลาฤกษ์ เอาอันธรรมรักษาเนี่ย ชมรมธรรมรักษาก่อนเนาะ เนี่ย ชมรมธรรมรักษาจากอำเภอฝาง อำเภอแม่อาย อำเภอไชยปราการ เนี่ย เปิ้นจะไปถวายตานเตนเข้าพรรษาเน่อ เปิ้นก็ ตางคุณแม่จงดี เปิ้นขอฝากประกาศข่าวสารงานบุญตวยอี้นะ ก็ตางคุณแม่จงดีนี่เปิ้นเป๋นเก๊า คุณหมอ ปอหมออินทร เชื้อกันทาเขานี่นะ เปิ้นก็พร้อมด้วยคณะรถเปิ้นหลายๆ คัน จะได้ เปิ้นก็จะไปถวายตานเตนพรรษา เดินทางไปกั๋นในวันตี้ 7 ตี้ 8 มิถุนาปู้นเน่อ 7 8 มิถุนา 68 วัดแรกตี้เปิ้นจะมาก็คือจะมุ่งตรงมาตี้วัดปากตางเจริญเลยนะ ท่านพระครูอภิวัฒนวิกรม ประธานศูนย์คืนสีขาวเฮานี่ มาตานนี่ก่อน แล้วก็จะเดินตางไปตี้วัด ไปตี้สถาบันธรรมาภิวัฒน์นะ สบเตินเน่อ ท่านพระอาจารย์สาธิต ธีระปัญโญ เป๋นวัดต่อไป สบเตินลำปางปู้นนะ จากหั้นก็จะเดินตางไปตี้วัดถ้ำจักรพรรดิ ในจังหวัดแป้ปู้นเน่อ แต่จะไปนอนตี้วัดถ้ำจักรพรรดินั้นนึ่งคืนว่ะนะ นอนตี้วัดถ้ำจักรพรรดินั้นนึ่งคืน หลังจากนั้นก็ทำธุระ ภารกิจเรียบร้อยเสร็จสรรพแล้วก็จะเดินตางไปตี้จังหวัดพะเยาเนี่ย ไปตี้จังหวัดพะเยา วัดป่าพุทธชินวงศารามนี่ หรือว่าวงเล็บวัดม่อนพญานาค วัดม่อนพญานาคราชเนาะ ตำบลห้วยแก้ว อำเภอภูกำยาว จังหวัดพะเยา เจ้า จากหั้นก็จะเดินตางไปตี้วัดพระธาตุหลวงดงดอนเต้า วัดพระธาตุหลวงดงดอนเต้า ตำบลแม่เย็น อำเภอพาน จังหวัดเจียงฮาย และจะเสร็จจากหั้นแล้วก็จะเดินทางไปตี้วัดดอยเทพนิมิตร นี่ วัดดอยเทพนิมิตร อำเภอแม่จัน จังหวัดเจียงฮาย นะ เป๋นวัดตี้เก้าสุดท้าย แล้วก็เดินทางกลับบ้านโดยสวัสดิภาพ อันนี้ตางแม่จงดี เชื้อกันทา ฝากประกาศมาซ้ำเติม เจ้าก็ลืมประกาศนะเปิ้นน่ะ ก็เลยประกาศ พูกเจ้ากั๋นก็จะประกาศแถมเนาะ เปิ้นจะไปหลายคันรถตู้เน่อ วันตี้ 7 ตี้ 8 มิถุนานี่นะ ไปตานเตนเก้าวัดของคณะธรรมรักษา ชมรมธรรมรักษา เปิ้นจะไปหลายหลายวัดอยู่ เก้าวัดด้วยกั๋นเนาะ ศรัทธาญาติโยม ตางโครงก๋านดีๆ ต่อไปก็ประกาศอันนี้แถมกำนึ่งเน่อ ศรัทธา เกี่ยวกับงานวางศิลาฤกษ์ งานวางศิลาฤกษ์ก็ปู๊น ตี้วัดดับภัยเน่อ ตี้วัดดับภัยนี่ก็เปิ้นจะมีก๋านเจิญโลมวางศิลาฤกษ์ จะสร้างพระธาตุเจดีย์เนาะ เปิ้นจะสร้างพระธาตุเจดีย์เน่อ ตี้วัดดับภัย ตำบลศรีภูมิ อำเภอเมือง จังหวัดเจียงใหม่ ในวันตี้ 15 มิถุนาเน่อ ใก้มาแล้วลู วันตี้ 15 มิถุนายน 2568 เวลาก็บ่าย 2 โมงเกิ่งเน่อ บ่าย 2 โมงเกิ่ง โอ้ อันนี้คนจะไปกั๋นหลายอยู่เนาะ เจ้าภาพอุปถัมภ์ เจ้าภาพอุปถัมภ์นี่ก็ศรัทธาญาติโยม ก็มีคณะศิษยานุศิษย์ คณะศิษยานุศิษย์ของพระเดชพระคุณท่านเจ้าคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโลเน่อ อดีตเจ้าอาวาสวัดพระธาตุเจ้าสลีจอมตองวรวิหาร อดีตตี้ปรึกษาเจ้าคณะภาค 7 แล้วก็คุณแม่จันทร์ฟอง กิ่วแก้ว พร้อมลูกหลานเน่อ บ้านดุงโหลงนี่นะ เวงหนองหล่องนี่ ปี้น้องดุงโหลงก็จะไปกั๋นหลวงหลายเน่อ แล้วก็บริษัทเพชรอินทรีย์ทรานสปอร์ต บริษัทเขมรัตน์ทรานสปอร์ตตวย พร้อมด้วยคณะสงฆ์เน่อ ตี้เปิ้นจะไปกั๋นก็มากมายเน่อ ศรัทธา คณะพระสงฆ์นี่ก็หลายวัดหลายวา เปิ้นจะเอารถตู้กั๋นไป ตี้วัดดับภัยวันตี้ 15 เน่อ ก็ไปกิ๋นไปตานกั๋นเนาะ ศรัทธา โครงก๋านดีๆ สร้างบุญบารมีรวมกั๋นนะ แล้วแถมงานนึ่ง อันนี้ก็งานส่วนรวมเฮาเหมือนกั๋นเน่อ งานหล่อเต๊นวัสสานะ ปี๋ 2568 ปี๋นี้ก็เป๋นปี๋ตี้ 18 แล้ว อันนี้ก็ของเครือข่ายคลื่นสีขาว จังหวัดเจียงใหม่ จังหวัดเจียงฮาย จังหวัดละปูน จังหวัดลำปาง จังหวัดแป้ จังหวัดน่าน จังหวัดพะเยานะ เปิ้นจะทำพิธีในก๋านหล่อเต๊นวัสสา ณ ตี้วัดแม่ฮ่องไคร้ ตำบลแม่โป่ง อำเภอดอยสะเก็ด จังหวัดเจียงใหม่เน่อ วันเสาร์ตี้ 21 มิถุนายน 2568 นี่นะ ศรัทธา ในงานมีพิธีหล่อเต๊นวัสสาจ๋ำนวนอยู่เก้าลิ่มตวยกั๋นเน่อ แล้วก็จะได้ถวายเต๊นวัสสาจ๋ำนวน 15 ลิ่ม 15 วัด 15 ลิ่มนี่นะ ในก๋านนี้นะ ขอเรียนเจิญศรัทธาจะเป๋นเจ้าภาพร่วมกั๋น ได้หยอดปัจจัยถวายแต่ละวัด วัดละ 1,500 บาทนะ วัดละ 1,500 บาทนี่ ใผจะไปเป๋นเจ้าภาพเน่อ ปัจจัยหลาย 15 วัดนี่ศรัทธา เดี๋ยวก็เสี้ยงก็จ้าก็จะหมดเน่อ เข้าใจ๋ไปจดเห ตี้ตุ๊ลุงแดงนะ แล้วก็ใผจะเป๋นเจ้าภาพนะ ตั้งเตน เตนเป๋นตุ่นนี่นะ เป๋นตุ่นเตนใหญ่นะ 8 กิโลกั๋นเน่อ ก็ตุ่นละ 500 บาทเน่อ ศรัทธาญาติโยม แล้วก็โซลาร์เซลล์ เป๋นอันไฟฟ้าเมื่อคืนนะ พลังแสงอาทิตย์นี่ก็ชุดนึ่งก็ 500 บาทเหมือนกั๋นเน่อ จะเอาอย่างใดอย่างนึ่งก็ได้ จะเอาเตนหื้อลิ่มนึ่งก็ 500 หรือว่าจะเอาโซลาร์เซลล์แสงสว่างเนาะ แห่งปัญญา ก็ 500 หรือว่าจะฮับเป๋นเจ้าภาพสังก็ สังนี่ก็ 1,500 บาทเน่อ แจ้งความจำนงหมายได้ หรือว่าศรัทธาเฮาจะทำบุญออนไลน์ก็ได้เน่อ หรือว่าจะติดต่อตี้ต้านพระครูชลทานพิทักษ์ ตุ๊ลุงแดง นี่เบอร์โทรเปิ้นเน่อ ศรัทธาเน่อ 081 796 4608 นี่นะ 081 796 4608 เน่อ ติดต่อสอบถามได้ทุกเวลาเนาะ หรือว่าจะทำบุญออนไลน์ไปตางธนาคารเนาะ กรุงไทย สาขาดอยสะเก็ด เลขบัญชีก็ 486 486 028 5594 486 028 5594 เน่อ อันนี้เป๋นเลขบัญชีธนาคารกรุงเทพฯ เน่อ กรุงเทพฯ สาขาดอยสะเก็ดเน่อ วันตี้ 21 เน่อ ศรัทธาญาติโยมเนาะ ก็ไปปะกั๋นนะ ตี้วัด วัดแม่ฮ่องไคร้เน่อ อำเภอดอยสะเก็ด โอ้ คนก็จะมานักมาหลาย ตึงวันนี้ก็ตุ๊ลุงแดงเขา ตังคณะพระสงฆ์ศรัทธาเปิ้นก็ เปิ้นหล่อเตียนตึงวัน เปิ้นแป๋งเป๋นอัน เป๋นแว่น เป๋นแว่นน่ะนะ ใผจะไปปู๋จงปู๋จาก็เจิญเน่อ ไปปู๋จาหน้างานก็ได้ แผ่นซาว แผ่นซาว ห้าแผ่นร้อย ห้าแผ่นร้อย โมนแหละโธ่ แล้วก็ไปตักอันขี้เตียนไปหล่อโดยมือของต้านโดยเน่อ นะ จะไปฮับสังกา จะไปเปิดโฮงตานกา ก็เจิญกั๋นได้นะ ก็วันค่ำ วันเตาะเน่อ วันค่ำ ใก้มาแล้วเน่อ แล้วอันนี้ จังหวัดละปูนเตรียมพร้อมจัดขบวนเดินธรรมยาตรา เตสสันถีนะ ยกย่องเชิดชูเกียรติ วิถีครูบาศรีวิชัยเน่อ โฮมแฮงโฮมบุญ ส่งครูบาเจ้าศรีวิชัย เป๋นบุคคลสำคัญของโลกเน่อ นะ เปิ้นก็จะแห่กั๋นจากปู๊น จากวัดพระธาตุ พระพุทธบาทห้วยต้มเมืองลี้ปู๊นนะ จ๋นไปเถิงวัดพระธาตุเจ้าหริภุญชัยวรมหาวิหาร อำเภอเมืองละปูน ระหว่างวันตี้ 1 เถิงวันตี้ 11 น่ะ มิถุนายน เนี่ย วันนี้วันตี้หยังละ วันตี้ 4 แล้วเน่อ ศรัทธา แล้วมันกี่วันน่ะนะ ก็จะผ่านมาตางสายถนนเฮาเนี่ยนะ เปิ้นมาเป๋นตำบุญ ตำบุญ จะมากั๋นเป๋นตำบุญ จะหามไปเป๋นตำบุญ ตำบุญเนี่ยก่ะนะ ตั้งแต่วันตี้ 1 มาละโด แล้วก็จ๋นเถิงวันตี้ 11 มิถุนา 2568 ระยะตางนี่กว่า 100 กิโลเมตรกั๋นเน่อ ศรัทธา ดู กว่าเวลานี่ ระยะตางนี่ 100 กว่ากิโลเมตรเนี่ย อันนี้ก็เจิญกั๋นได้เน่อ ศรัทธา อันนี้ก็ครูบาเจ้าศรีวิชัย เปิ้นก็เป๋นนักบุญแห่งล้านนาไทย ไป เปิ้นจะแห่ครูบามาเน่อ ผ่านมาตางบ้านเฮาเมืองเฮา จะพักเป๋นวัดเป๋นวัด เหมือนว่าจะมาพักวันตี้ 8 ตี้วัดดงนิมิตรน้ำดิบน้อยนี่นะ และเปิ้นจะนอนนะ ไปพักแล้วเฮาก็ไปไหว้ไปสาเอกอะนะ เวลา 10 โมงเนี่ย ไปไหว้ไปสา ขบวนเถิงหั้น แล้วต่อจากหั้น คณะสงฆ์ คณะศรัทธาตำบลน้ำดิบเฮาก็หามต่อไปแหมเอกอะ หามต่อไปเป๋นโสงเป๋นโสงนี่นะ ศรัทธาญาติโยม อันนี้ก็ใผจะไปร่วมบุญกุศลกั๋นก็เจิญกั๋นได้เนาะ เอา แล้วก็งานวางศิลาฤกษ์เน่อ งานวางศิลาฤกษ์ตี้วัดดับภัย ก็มีเหมือนกั๋นวันตี้ 15 เน่อ ศรัทธาเน่อ วันตี้ 15 นี่เปิ้นจะมีก๋านวางศิลาฤกษ์ วันตี้ 15 แล้วก็วัดดับภัยนี่ประกาศไปละ แล้วก็วัดแม่ฮ่องไคร้ แล้วก็โครงการชมรมธรรมะรักษาก็ประกาศไปแล้วเนาะ แล้วก็งานอื่นๆ นั้นก็จะประกาศในวันพูกเจ๊าเนาะ งานประเพณี แต่ตี้จริงก็แล้วกั๋นไปจะหลายแล้ว ตางวานี่นะ วานี่ก็แล้วกั๋นไปจะนักจะหลาย วันพูกเจ๊านี่ก็เข้ารายก๋านอยู่เน่อ ศรัทธา นับตั้งแต่เวลาตี 3 เป๋นต้นไป ก็มาฟังรายก๋านสารธรรม สัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง ตี้จะได้มากั๋นในวัน ตุ๊ลุงจะมาวันพัด วันศุกร์ วันเสาร์เนาะ ก็มีเยียะข่าวสารงานบุญพ่อง เตสน์น้ำเตสน์ธรรม วันพูกนี่ก็จะเตสน์ธรรม มรดกธรรมปื้นเมือง ธรรมปารมีปัญจันทร์นี่กำเนาะ เก็บไว้นี่ละ ธรรมปารมีปัญจันทร์ เป๋นมรดกธรรมปื้นเมืองเน่อ เอามาเตสนาหื้อศรัทธาได้ฟังกั๋น เมื่อเจ๊าเมื่อจีนะ แล้วก็มีคติธรรมนำชีวิต รอยอริยธรรมของพระครูศรีนนท์ แก้วสุข ตวย แล้วก็เป๋นธรรมะตังในปอบผญาของอาจ๋ารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโทก็ดี ของอาจ๋ารย์พระครูสุเมธ ธรรมเสวีก็ดี เลิกสรรเอามา เอามาเล่าสู่จู้กั๋นฟัง เล่านิทานตวยอาก๋านเนาะ รายก๋านตุ๊ลุงหื้อมันเปิงกวนกับรายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้งกั๋นต่อไปนะ เอาละเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็บริหารเวลามาก็จะสมควรแก่กาลเวลาเนาะ ก็จะได้ยอบยั้ง ยอบยั้ง แล้วก็ไปเยียะก๋านตังบ่ลอบต๊อบแต๊บ ค่ำมาก็สวดโยโกฮ้องแลงมาเนาะ ปฏิบัติอย่างอี้ แล้ววันพูกเจ๊าก็ปะกั๋นใหม่ วันนี้ก็ดำเนินรายก๋านมาก็สมควรแก่กาลเวลา ก็จะนำปารายก๋านนี้จากลาศรัทธาไปก่อนเน่อ ส่งงานตัดสัญญาณไปตี้น้องเจเจเน่อ อยู่ดีมีสุขเหมือนกั๋นกู้ก้อกู้คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง